އެގޮތުން ފޮނުވާ ފަރާތްތައް އާދެ، އެ ސެޓް ގެންދާނެ ޓީމެއް ދިމާކުރައްވާ ފަރާތްތައް އެއް ފަރާތަކަށް ވުރެ ގިނަ ފަރާތެއް ކަމުގަ ވެއްޖެނަމަ، ގުރުއަތުން އެ ފަރާތެއް ހޮވުމަށް ފަހުގަ ޕްރީޕެއިޑް ކަނެކްޝަން ކިޓެއް އެ ފަރާތަށް އިނާމެއް ގޮތުގަ ލިބިވަޑައިގަންނަވާނެ. ހަމަ ދެވަނަ ސެޓުގަ ވެސް ހަމަ އެކަހަލަ ގޮތަކަށް އެކަންތައް ހަމަޖެހިފަ ވަނީ. ތިންވަނަ ސެޓް އެއީ ފަހު ސެޓެއް ވެއްޖެނަމަ، ކަނެކްޝަން ކިޓަކާއެކު މޯބައިލް ފޯނެއް ވެސް އިނާމެއް ގޮތުގަ އެ ބޭފުޅަށް ލިބިވަޑައިގަންނަވާނެ. އެކަހަލަ ގޮތަކަށް މި ސެޓްތައް ހަމަޖެހިފަ ވަނީ. ކޮންމެއަކަސް މިރޭގެ މި ފޯރިގަދަ ފައިނަލް މެޗް ކުރިއަށްދާއިރު، ތިބޭފުޅުންނަށް ދެ ޓީމުގެ ކުޅުންތެރިންނާ އަދި މެޗުގެ އޮއިވަރާ ބެހޭގޮތުން އިތުރު ތަފްސީލްތައް ގެނެސްދެއްވާނީ ވޮލީ ބޯޅައިގެ ވަރަށް ތަޖުރިބާކާރު ދެ ބޭފުޅުން. އެއް ބޭފުޅަކީ އިބްރާހިމް ޖަލީލް، އޭނައަކީ މި މުބާރާތުގަ ވާދަކުރި ޑީން އޯކިޑް އެޖެންސީގެ ކޯޗް. އަނެއް ބޭފުޅަކީ ފަތުހުއްލާ ވަހީދު، އޭނައަކީ ޕޮލިސް ކްލަބްގެ ކޯޗް. ކޮންމެއަކަސް މި ދެ ޓީމާ ވާދަކޮށް، އެ ދެ ބޭފުޅުން ކޯޗްކޮށް ދެއްވި ޓީމު ވެސް ވަނީ ފެއިލްވެފަ. އެހެންނަމަވެސް ރާއްޖޭގެ ވޮލީގެ އެންމެ ތަޖުރިބާކާރު އެ ދެ ބޭފުޅުންނަށް ވުމާއެކު، މި މެޗުގެ އޮއިވަރު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެއްވާނީ ކުރިން ދެންނެވިހެން ފަތުހުއްލާ ވަހީދު އަދި އިބްރާހިމް ޖަލީލް. ދެބޭފުޅުންނަށް މަރުޙަބާ. ޝުކުރިއްޔާ. ދާދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި މެޗް ފެށޭނެ. އޭގެ ކުރިން އަޅުގަނޑު ދަންނަވާލާނެ މި ފަހަރުގެ މުބާރާތުގަ ވާދަކުރި ޓީމްތައް. އޭގެ ތެރެއިން އެއް ޓީމަކީ ޕޮލިސް ކްލަބް، ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް، ގަލޮޅު ސްޕޯޓްސް ކްލަބް، ކްލަބް ޓީނޭޖް، އައްޑޫ ސްޕޯޓްސް ކްލަބް، ޑީން އޯކިޑް އެޖެންސީ އަދި ކްލަބް ކެމްޕޯ. މީގެ ތެރެއިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވާ ފަދައިން ކްލަބް ކެމްޕޯ އަދި ގަލޮޅު ސްޕޯޓްސް ފައިނަލަށް އައިސްފަ ވަނީ. މުބާރާތުގެ ތިންވަނަ ޓީމަކަށް ހޮވިފަ ވަނީ ޑީން އޯކިޑް އެޖެންސީ އަދި ހަތަރުވަނަ ޓީމަކަށް ހޮވިފަ ވަނީ ޕޮލިސް ކްލަބް. މި ދެ ޓީމުގެ ވެސް ރާއްޖޭގެ ވޮލީގެ އެންމެ ފުންނާބު އުސް ކުޅުންތެރިން އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ މި ދެ ޓީމު ކުޅުނު ގިނަ މެޗްތަކުގަ މޭން އޮފް ދަ މެޗް ހޯދާފަވާ ކުޅުންތެރިން ވެސް އެބަ ހިމެނޭ. އެކަމަށް މިރޭ ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ފޯރިގަދަ ފައިނަލް މެޗް ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އަޙްމަދު އާސިފް، ޖާޒީ ނަމްބަރު 1. ޖާޒީ ނަމްބަރު 2، މުނީޒް އިބްރާހިމް. ޖާޒީ ނަމްބަރު 3، މުޙައްމަދު ރަނޭޝް. ޖާޒީ ނަމްބަރު 4، އިބްރާހިމް ޝިޔާމް. ޖާޒީ ނަމްބަރު 5، ހުސެން ސައީދު. ޖާޒީ ނަމްބަރު 6، މުޙައްމަދު ސާޖިދު. ޖާޒީ ނަމްބަރު 7، އިބްރާހިމް އަޝްރަފް. ޖާޒީ ނަމްބަރު 8، އަލީ ރަޝީދު. ޖާޒީ ނަމްބަރު 9، އިބްރާހިމް އައިމަން. ޖާޒީ ނަމްބަރު 10، ޝައްމޫން އަލީ ދީދީ. ޖާޒީ ނަމްބަރު 11، އިންފާޒް ރަޝީދު. ޖާޒީ ނަމްބަރު 12، އަޙްމަދު އަލީ، ކެޕްޓަން. ގަލޮޅު ސްޕޯޓްސް ކްލަބްގެ 12 ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 1، އަޙްމަދު ނިޔާޒް. ޖާޒީ ނަމްބަރު 3، އަލީ އަބްދުﷲ. ޖާޒީ ނަމްބަރު 4، އާދަމް ސައީދު. ޖާޒީ ނަމްބަރު 5، ނަސްރުﷲ ޚަލީލް. ޖާޒީ ނަމްބަރު 6، އިބްރާހިމް ވިޝާން. ޖާޒީ ނަމްބަރު 7، ނިޒާރް އިބްރާހިމް، ކެޕްޓަން. ޖާޒީ ނަމްބަރު 8، ހުސެން ހަމީދު. ޖާޒީ ނަމްބަރު 9، އަޙްމަދު އަދީލް، ލިބަރޯ. ޖާޒީ ނަމްބަރު 10، އިސްމާއިލް ރިފާއު. ޖާޒީ ނަމްބަރު 11، ހުސެން ނައީމް. ޖާޒީ ނަމްބަރު 13، އިބްރާހިމް ރަޝީދު. ޖާޒީ ނަމްބަރު 17، ހިޖާޒް މުޙައްމަދު. އަދި ކުރީގަ ވެސް އަޅުގަނޑުމެން ފާހަގަކުރި ފަދައިން މި ދެ ޓީމަކީ މިފަހަރު މުބާރާތުގަ ވާދަކުރި އެންމެ ވަރުގަދަ ދެ ޓީމް. މި ދެ ޓީމް ސެމީފައިނަލްގެ ފުރަތަމަ މެޗުގަ ބައްދަލުކޮށް ސީދާ 3-0ން ގަލޮޅު ސްޕޯޓްސް މެޗް ކާމިޔާބު ކޮށްފަވަނީ. އެކަމު މިރޭ ނުކުންނައިރު ކޮންމެއަކަސް އެ މެޗުގެ އެ ނަތީޖާގެ ބަދަލު ހިފުމުގެ ރޫހު ކްލަބް ކެމްޕޯގެ ކުޅުންތެރިންގެ ހިތްތަކުގަ ބިމަށް ނެގިފުމުގެ ވަރަށް އެކަށީގެންވާ ކަމެއް. ކިހިނެއްތޯ ޖައްލާ؟ އެއްފަހަރު ބަލިވެފަ އޮތީ. ދެން އަނެއްކާވެސް މި ނުކުންނަނީ އަނެއް ޓީމް އޮތީ އެމީހުން އޮތީ އެއްފަހަރު މޮޅުވެފަ. ކޮންކަހަލަ ރޫހެއްގަ މިފަހަރު ނުކުންނާނީ؟ މި އަޅުގަނޑު މި އަނެއް ކެމްޕޯ ކުޅުންތެރިންނާ އަދި އަނެއް ގަލޮޅު ސްޕޯޓްސް ކުޅުންތެރިންނާ ބައްދަލުކުރުން ދެ ޓީމް ކެޕްޓަންނާ ދެން މެނޭޖްމަންޓާ ބައްދަލުކުރި. ދެ ޓީމުވެސް ހަމަ ވަރަށް ރަނގަޅަށް އެއްވެސް އިންޖަރީއެއް ނެތްކަމަށް ބުނެ ވަރަށް ރަނގަޅަށް ފައިނަލަށް ތައްޔާރުވެފައި ވަނީ ދެ ޓީމުވެސް އަންގަނީ. ދެން މި ކެމްޕޯއަށް ބަލާލާއިރު އޭގެ ތެރޭގަ އެބަތި މި ފުދޭވަރަކަށް ގިނަ ގައުމީ ޓީމް ކުޅުންތެރިންތަކެއް. ދެން ހަމަ ވަރަށް ފޯމު ރަނގަޅުކޮށް އަދި މިހާތަނަށް ކުޅެމުން އައި. ދެން އެންމެ ފަހުން ކުޅުނު މި ގަލޮޅު ސްޕޯޓްސްއާ ކުޅުނު މެޗުގަ އެރޭ ކުޑަކޮށް އެމީހުން މުޅި ޓީމަށް ފޯމު ކުރެވިގެން ނުވެގެން އެހާ އީޒީކޮށް އެ މެޗެއް ދިޔައީ. ދެން މިރޭ ހަމަ ފައިނަލް މެޗެއް ވިޔާ ތަފާތުވެސް ވާނެ. ދެ ބަޔަސް މޮޅުވުމުގެ ރޫހު ހުރީމަ ފަހަރެއްގަ ހަމަ ނަތީޖާ ބަދަލުވެސް ވެދާނެ. މި ބަދަލުވެސް ވެދާނެ ނުވަތަ ހަމަ ކުރީ ނަތީޖާވެސް ލިބިދާނެ. އެހެން ހަމަ މެޗު ހިނގަމުން ދާ ގޮތަކުން އިނގޭނެ. އާދެ، ފައިނަލް މެޗަށް ދެ ޓީމް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފައި ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ މިއޮތީ. މިހާރު މެޗް ފެށުމަށްޓަކާ ގަލޮޅު ސްޕޯޓްސް ކްލަބުން ޓީމުގެ ކެޕްޓަން އިބްރާހިމް ނިޒާރު. އާދެ، ހިޖާޒްގެ ކުޅުން މި މުބާރާތް ފެށިގެން އައިއިރު އަޅުގަނޑުމެންނަށް އެޓޭކިން ރޭޓަށް ބަލާއިރު އެހާ ރަނގަޅު ފޯމެއްގެ ނެތް ދެންނެވޭކަށް. އެހެން ނަމަވެސް، މިރޭގެ ފުރަތަމަ ޝޮޓް މިއޮތީ ކާމިޔާބުކޮށްފަ ހިޖާޒް. ކައްލޯ މި މިހާ ގަލޮޅު ސްޕޯޓްސް ސެޓަރު މި ހަމިއްޓެ ހަމީދު. ހަމީދު މި ވައިޑީޕީގެ ޕޫލުން އައިސް ގައުމީ ޓީމަށް ދެފަހަރު ހިމެނިފަ. މި ހަމިއްޓެއަކީ މިހާރު ރާއްޖޭގަ އަރަމުން އަންނަ އެންމެ ރަނގަޅު އެއް ސެޓަރު. ދެން މިކަހަލަ ފައިނަލް މެޗެއްގަ ހަމިއްޓެ އެއަށް އެއްވެސް ކަހަލަ ދެން ޕައްލޯ ސެޓަރެއް ވީމަ ދެން ހަމިއްޓެއަށް ދެން އެކަހަލަ ޕްރެޝަރެއް އަތުވެދާނެބާ ފޯމް ނުކުރެވޭނެ ގޮތުގަ؟ ހަމިއްޓެ ރާއްޖޭގެ މުބާރާތްތަކުގަ އޭނައަކީ ހަމަ ވަރަށް އާ ކުޅުންތެރިއެއް ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން ނަމަވެސް އޭނައަށް ލިބިފަ ހުރި ތަޖުރިބާތަކަށް ބަލާއިރު މިހާރު އޭނައަކީ އެހާ އާދަޔާ ކުޅުންތެރިއެކޭ ނެތް އިނގޭތޯ ދެންނެވޭކަށް. އެއީ ދާދި ފަހުން ރާއްޖޭން ބޭރަށް ކުރި ގައުމީ ޓީމް ހަމަ ދިޔަ ދަތުރެއްގަވެސް އޭނައަކީ ފުލް ޓީމުގެ ގޮތުގަ ހިމެނިގެން ކުޅެފަވާ ކުޅުންތެރި. އަދި އޭގެ އިތުރުން އެންމެ ފަހުން އޭވީސީ މުބާރާތުގަވެސް އޭނައަކީ އެ މެޗްތަކުން ތަޖުރިބާ ލިބިފަ ހުރި ކުޅުންތެރި. އެހެންވީމަ އޭނައަކީ ފައިނަލް މެޗްގަ ހަމަ މި ޕްރެޝާ ހެންޑްލް ކޮށްލެވިދާނެ ކުޅުންތެރި. މިހާރު ސްކޯ 3-1. މި ސަރވިސް ކުރަނީ ސާޖިދް. ސާޖިދްގެ ސަރވިސް ވަރަށް ރަނގަޅު. އޭނައަކީ މި މުބާރާތު ކުރީ މެޗްތަކުގެ ވަރަށް ރަނގަޅު ސްކޯކޮށް އަދި ވަރަށް ކޮލިޓީ ސަރވިސްތަކެއް ކޮށްފަ ހުރި ކުޅުންތެރިއެއް. މެޗްގެ ވަރަށް ކުރީކޮޅުގަ ސާޖިދްގެ ސަރވިސް، ލިބަރޯގެ ރިސީވް. ހިޖާޒް މިފަހަރު ކުރި އެޓޭކް މިއޮތީ ޝައްމޫން ބްލޮކް. ޝައްމޫނަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ނޫންތޯ ޖަލް؟ ރަނގަޅު. ޝައްމޫނަކީ ގާތްގަނޑަކަށް މުޅި ހަމަ ކެމްޕޯގަ ހުރި އޯވަރޯލް އެންމެ ރަނގަޅު ކުޅުންތެރިޔާ ބުނަން ޖެހެނީ މި ކުރިއަށް ވެސް އަދި ފަހަތަށް ވެސް. ޝައްމޫން އަދި މުޅި ހަމަ މުޅި މުބާރާތް ވެސް ހަމަ އެއް ފޯމެއްގަ އެއްވެސް ބަދަލެއް ނައިސް އަދި ކުޅަމުން ދަނީ ހަމައެކަނި ޝައްމޫން އެ ޓީމު. އަދި މެޗްގެ ސްކޯއަކީ މިހާރު ގަލޮޅު މިއޮތީ ލީޑްކޮށްފަ 4-3. ގަލޮޅު އިސްމާ ރިފާއު، ވޮލީބޯޅައިގަ އަޅުގަނޑުމެން ކިޔާ ނަމުން ނަމަ ޗިޗު. ހިޖާޒް ދެންމެ ކުރި އެޓޭކް މިއޮތީ އެންޓަނާގަ ޖެހިގެން ބޭރުކަމަށް ދައްކާފަ. މިހާރު ކެމްޕޯ އަނެއްކާވެސް ސަރވިސް ލީފަ. އައިމަން ނިޒާރަށް އެހާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ހިޖާޒްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ދެންމެ ކެމްޕޯ ވަރަށް ރަނގަޅު ޗާންސެއް، ގެއްލިފަ އިން ބޯޅައެއް ސޭވް ކޮށްފަ މިއޮތީ އިދިކޮޅު ކޯޓުގެ އެންޓަނާއިން ބޭރުން. ކިތަންމެ ދުރަކަށް ދިޔަސް ނެގޭނެ. އެހެން ނޫންތޯ ޖަލް؟ ރަނގަޅު. އެކަމަކު މި އެތަނަށް އެކަމަކު ކާމިޔާބު ކޮށްލެވޭ ގޮތެއް ނުވި. މޭޓްގެ ސަރވިސް ބޭރަށް މިދިޔައީ. މިހާރު ސްކޯ އަދިވެސް ގަލޮޅު ލީޑް ކުރަމުން ގޮއްސަ ވަނިކޮށް މިހާރު ހަމީދުގެ ސަރވިސުން މިއޮތީ ކެންޕޯއަށް އިތުރު ސްކޯއެއް ލިބި 5-5 ހަމަހަމަވެފަ. ޝައްމޫން ސަރވިސް. ރޮބަޓަކީ ވަރަށް ރަނގަޅަށް ރިސީވް ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިފަހަރު ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ހުސެން ސައީދު އެއީ ސެންޑީ، ސެންޑީގެ ކުއިކް އެޓޭކަކުން މިއޮތީ އިތުރު ސްކޯއެއް ހޯދާފަ. ސެންޑީއަކީ މިހާރު އަރަމުން އަންނަ އެންމެ ރަނގަޅު ސެންޓަ ޕްލޭޔާ ރާއްޖޭގަ ހުރި އަދި ގައުމީ ޓީމުގެ ހަމަ މި އެންމެ ރަނގަޅަށް މެދަށް ކުޅުނު އަދި ބޭރުގަ އެންމެ ރަނގަޅަށް ފޯމް ކުރި އެއް ސެންޓަ ޕްލޭޔާ އެހެން ކޮށްލަ. އިދިކޮޅު ޓީމު އަނެއްކާވެސް ނަސްރުގެ އެޓޭކެއް މިއޮތީ ކުއިކް އެޓޭކެއް. ދެ ޓީމުގެ ވެސް މެދަށް ކުޅޭ މި ދެ ކުޅުންތެރިންނަކީ ވަރަށް އިސްކޮޅުން ދިގު އެހެންނޫންތޯ އިބްރާހިމް؟ ފައްލޯ މި ދެ ޓީމަށް ބަލާލާއިރު މިހާރު ގަލޮޅު ސްޕޯޓްސްގަ މުޅި ޓީމަށް ބަލާލައިފިޔާމު ވަރަށް ސެޓަރ ފިޔަވާ ދެން ތިބީ ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ތަޖުރިބާ ގިނަ ކުޅުންތެރިންތަކެއް. އެހެންނު؟ އޭގެ ބަދަލުގަ މި އަނެއް ކެމްޕޯ ޓީމަށް ބަލާލާއިރު ވަރަށް ޔަންގް އެވްރެޖް ހަމަ މުޅި ޓީމް ކަހަލަ ގޮތަށް ހަމަ ވަރަށް ޅަކޮށް މި އުޅެނީ. އެކަމަކުވެސް ހަމަ އެންމެ ފޯމު އެންމެ މި ޖަމްޕު ރަނގަޅު ކުދިން މިހާތަނަށް ވޮލީ ކުޅެ ރާއްޖޭ މިހާރު އުފެދިފަ ތިބި މި ސްޕައިކަރުން ތެރެއިން ވެސް އެންމެ ރަނގަޅު ކުޅުންތެރިންތަކެއް މިތިބީ ހަމަ ކެމްޕޯގަ. އެހެންވީމަ މިރޭ ވަރަށް ނަތީޖާއާ މެދު ހަމަ ވަކި އެއްޗެއް ބުނާކަށް ހަމަ އެއްގޮތަކަށް އަޅުގަނޑަކަށް ނޭނގެ ފައްލޯ އެއްވެސް ކަހަލަ. ކެމްޕޯގެ ކުޅުންތެރިން ކިތަންމެ ޅަ ނަމަވެސް، އެ ޓީމް ކުޅުވަމުން އެގެންދާ ސެޓަރަކީ އެއީ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ގިނަ ދުވަހު ރަނޭޝް، އެހެން. ރަނޭޝްއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެހެންވީމަ، ހަގީގަތުގަ އެ ޓީމް ކުޅުވަމުން ގެންދާ ކުޅުންތެރިޔަކީ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަށް ވީތީ، އެ ޓީމް ހަމަ ވަރަށް ރަނގަޅަށް ފޯމް ކުރަމުން ގެންދާ. މެޗް ކުރިއަށްދާއިރު، ކޮންމެ ސެޓެއްގެ ވެސް ނަތީޖާ ލަފާކުރައްވާފަ ތިބޭފުޅުން ކުރީގަ އަޅުގަނޑު ދެންނެވިހެން އެސްއެމްއެސް ކުރައްވާއިރު، ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ ޕޮއިންޓެއް. އެސްއެމްއެސްގެ ކަންތައް ވެސް ކޮންމެ ސެޓެއްގަ 20 ޕޮއިންޓް ހަމަވުމުން އެސްއެމްއެސް ބަންދުވާނެ. އެހެންކަމުން ކޮންމެ ސެޓެއް ވެސް 20އަށް ދިއުމުގެ ކުރިން ތިބޭފުޅުން އެ ސެޓެއް ގެންދަވާނެ ޓީމެއް ލަފާ ކުރައްވާފަ އެސްއެމްއެސް ފޮނުވަން ޖެހޭނެ. ހަނދުމަފުޅު ބަހައްޓާތި 20 ޕޮއިންޓް ހަމަވުމުގެ ކުރިން ކޮންމެ ސެޓެއްގެ ވެސް އެސްއެމްއެސް ފޮނުވަން ޖެހޭނެ. ސާޖިދު ވަރަށް ރަނގަޅު އެޓޭކެއް. ސާޖިދަކީ އެންމެފަހުން ރާއްޖޭގަ އޭވީސީ ދިޔަ ގައުމީ ޓީމުގެ ހިމެނޭ ކުޅުންތެރިއެއް. މިހާރު ސެންޑީ ސަރވިސް އޭގެ ކުރިއަށް މެދަށް ކުޅެން މިއެރީ އައިމަން. އައިމަނަކީ 95 ގައުމީ ޓީމް ކެޕްޓަން. ފައްލޯ މި ޗިޗު މި ވަރަށް މިސް މަދުކޮށް މެދަށް ކުޅެމުންދާ ވަރަށް ހަޑި ސެޓިންގެ ޗިޗު ވަރަށް ގިނަ ފަހަރު ހަމަ ސްކޯ ނަގާދެމު. އެކަމަކު މާ ރަނގަޅު، މާ ބާރު މި ޝޮޓްތަކެއް ނޫން ޗިޗު އާންމުކޮށް ޖަހަމުން ދަނީ އެހެންނު. ޗިޗުއަކީ ފުދޭވަރަކަށް ޖަމްޕް ހައި އަދި ޓައިމިން ވެސް ވަރަށް ރަނގަޅު ކުޅުންތެރި. އެހެންވީމަ، ސެޓިން އަސްލު އިންނަންވީ ވަރު ނޫން އުސްމިނެއްގަ ނޫނީ ނެޓާ ކާރިމިން މާ ކާރިވިޔަސް ވެސް، ޗިޗުއަކީ އެ ބޯޅަޔަށް ކޮންމެވެސް ގޮތެއް ހަދާ ކާމިޔާބު ކުރާނެ ކުޅުންތެރިއެއް. ރަނޭޝް ސަރވިސް ވަރަށް ކޮލިޓީ. ހަމީދުގެ ވަރަށް ރަނގަޅު ސެޓިންނެއް. ނިޒާރު އެހެންނަމަވެސް ޖެހި އެޓޭކް މިއޮތީ. ރަނޭގެ ޑަބަލްސް. ހަމިއްޓެ މިރޭ ހަމަ އެވްރެޖް އަދި ހަމަ ކުޅަމުން ގެންދަނީ ހަމަ ވަރަށް ހަމަޖެހިލައިގެން ވަރަށް ހީނގެން ކަހަލަ ގޮތަކަށް. ދެންމެ ހަމީދު ދިން ސެޓިންނަކީ ވަރަށް ރަނގަޅު ސެޓިންނެއް. ކުއިކަކަށް ކުޅުންތެރިޔަކު ވައްދާފަ ނިޒާރަށް އެއް ބްލޮކާއެކީގަ. ނިޒާރު ވަރަށް ރަނގަޅު ޑިފެންސެއް. ރޮބަޓް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅައެއް ކޯޓުން ބޭރުން. ލިބަރޯ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ލިބަރޯ ޑިފެންސް ކުރި ބޯޅަ ނިޒާރު އިޖާޒަށް ސެޓްކޮށްލަން އުޅުމުގެ ތެރޭގަ ނިޒާރަށް ތަންކޮޅެއް ބާރުވީ ކަންނޭނގެ ޖައްސާލެވުނު. އެހެންނަމަވެސް ނިޒާރު ދޭން އެ އުޅުނު ތަން އެއީ ވަރަށް ރަނގަޅު ތަނެއް ހަމަ. އެ ބޯޅަ ހަމަ އަސްލުގަ ވެސް ހަމަ ހިޖާޒަށް އެހެންނޫންތޯ އިބްރާހިމް ހިއްލާލަން ޖެހޭނެ. ރަނގަޅު ނިޒާރުގެ ޑިސިޝަން ރަނގަޅު. ދެން ތަންކޮޅެއް ބާރުވީ. ދެން މި މިރޭ އަނެއް ކެމްޕޯ ޓީމުން ވަރަށް ގިނަ ޝައްމޫން ބޭނުން ކުރަމުން ދާކަން ފާހަގަކުރެވޭ. ވެދާނެ މިހާ ތަނަށް އޭނަ ދެއްކި ޕަރފޯމެންސުން ސެޓަރޭ ޔަގީންކަން ލިބެނީ ކަމަށް އޭނަ ދޭތެރޭ. އެހެން ފައްލޯ. ދެން ފައްލޯ މި އަނެއް ކެމްޕޯ ޓީމަކީ އަދި މީގެ ވާހަކަ މި މެނޭޖްމަންޓަކީ މީ ކުރިން ޒެފްރޯލް ހަމަ ވޮލީ ދެ ފަހަރެއް ތިން ފަހަރެއް މަތިން ބައިވެރި ޒެފްރޯލް ޓީމް. އެކަމަށް މިހާރު ޒެފްރޯލް ބަދަލުގަ މިހާރު އެމީހުން އަނެއްކާވެސް އާ ނަމެއް ކެމްޕޯގެ ނަމުގަ މިހާރު މިއޮތީ ބައިވެރިވެފަ. އެއީ ބެންޗަށް ބަލާލާއިރުވެސް ހަމަ ދެން މިއަދު އަޅުގަނޑު އެމީހުންނާ ބައްދަލު ކުރިއިރުވެސް ހަމަ އެމީހުން މި ބަދަލު ގެނައީ މި ވަކި ސަބަބެއް އަދިއެއް ނުބުނޭ. އެކަމަކު ވަގުތެއް ލިބިއްޖާ ޖެހޭނެ އަހާލަން މި ނަން ބަދަލު ކުރީ ކޮން ސަބަބަކާ ހެދިތޯ. މިހާރު އަނެއްކާވެސް ކެމްޕޯއިން ކުއިކް އެޓޭކެއް ހަމަ ސީދާ ބޭރަށް ޖެހި. އެހެން ނަމަވެސް ގަލޮޅުގެ ކުޅުންތެރިއެއްގެ އަތުގަ ޖައްސާ އައިމަން ސަރވިސް. އައިމަން ވަރަށް ކޮލިޓީ ސަރވިސްއެއް. އަމިއްޓެ ވަރަށް ރަނގަޅު ސެޓިން. އަމިއްޓެ ވަރަށް ރަނގަޅު ސެޓިން. ކޮންފިޑެންސް އާއެކީ ކުޅެމުން މިދަނީ. އެހެން ބައްލަ. ހިޖާޒްގެ އެޓޭކް ވެސް ވަރަށް ރަނގަޅު. މި ސެޓަށް ބަލާލާއިރު ހިޖާޒްގެ އެޓޭކްތައް ހަމަ ވަރަށް ކާމިޔާބޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ. އެހެން ނޫންތޯ؟ ހިޖާޒް މި ފައްލޯ ވެސް އަނެއް ގައުމީ ޓީމުގަ ބޭރަށް ދިޔައިމަ ގައުމީ ޓީމުގަ ވެސް ހިޖާޒް ވަރަށް ރަނގަޅަށް ފޯމް ކުރި ވާހަކަ އިވިފަ އޮތީ. އެހެންވީމަ އެއާ މިއާ ބަލާއިރު ކިހިނެއްބާ ވާނީ؟ އޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އާދެ، ހިޖާޒާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެއްޗެއް ދަންނަވާލާނަމަ، މިފަހަރު އޭވީސީ މުބާރާތުގަ ރާއްޖޭން ބޭރުގަ ކުޅުނު އިރު، އެ މުބާރާތުގަ ހަމަ އެންމެ ރަނގަޅު ޕަރފޯމަންސް ދެއްކި އެއް ކުޅުންތެރިޔަކީ ހިޖާޒް. ހަމަ ވަރަށް ބޮޑެތި ވަރަށް ދިގު ބްލޮކްތައް ކާރީގަ ވެސް ހަމަ ހިޖާޒް ސްކޯކޮށްފަ ހުރި. ހިޖާޒް ހަމަގައިމުވެސް އެ މުބާރާތުގަ ވަރަށް ރަނގަޅު ޕަރފޯމަންސް ދެއްކި. އެހެންވީމަ ހިޖާޒަށް މި ބްލޮކްތައް ކުޑަވާން ޖެހޭނެތަ؟ ހިޖާޒަށް މި ބްލޮކްތައް ކުޑަވާން ޖެހޭނެ. ހަގީގަތުގަ ރާއްޖޭން ބޭރުގަ ކުޅުނު މުބާރާތްތަކަށް ބަލާއިރު ވަރަށް ދިގު ބްލޮކްތައް ކާރީގަ ހިޖާޒް އެޓޭކް ކޮށްފަ ހުރި. ޓަޗް އޮފް ގިނައިން އަދި ހަމަ ކޯޓަށް ވެސް އެބަހުރި އެޓޭކް ކޮށްފަ. އަމީތްގެ ބެކް ސެޓިން ނިޒާރަށް ތައްޔާރުނުވުމުގެ ސަބަބުން ސިންޑީގެ ކުއިކެއް މިއޮތީ މުޅި ކޯޓް ފަހެއް އެއްކޮށް ހުސްކޮށް. ތަންކޮޅެއް އަވަހަށް އަމިއްޓެއަށް ވަދެވުނީ. ދެން މިރޭ އަދި އެކަން ފާހަގަކުރެވޭ. އެހެންނާ މި ކުރީ މެޗްތަކުގަ މި ގަލޮޅު ޓީމަށް އެވްރެޖް ރިސީވް ވަރަށް ރަނގަޅު. ދެން މިރޭ ތަންކޮޅެއް ބާރުވާކަން އެބަ ފާހަގަކުރެވޭ. އަމިއްޓެ ވަރަށް ރަނގަޅު އެޓޭކެއް ހިޖާޒްގެ. އާދެ، މި މުބާރާތް ފެށިގެން އައިއިރު ޓީމްތަކާ ބައްދަލުކުރަމުން ގަލޮޅު ސްޕޯޓްސް ކްލަބް ދިޔައިރު، ހިޖާޒްގެ އެޓޭކްތައް އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅަކަށް ފެނިފަކާނެ. އެހެން ނަމަވެސް، ފައިނަލް މެޗުގަ އޭނާ ހަމަ އާދަޔާ ހިލާފު ކުޅުމެއް މިހާރު ކުޅެމުން މިގެންދަނީ. ވަރަށް މޮޅު ސަރވިހެއް ހިޖާޒް ފައްލޯ. ވަރަށް ރަނގަޅު ޖަމްޕް ފްލޯޓެއް ހަމަ ސީދާ ހަމަ ކަނޑަށް. ފަހަރެއްގަ ވެދާނެ އެހެންނޫންތޯ ފައިނަލްއަށް މަޑުކޮށްލީ ކަމަށް ހިޖާޒް. އެޓޭކްތައް ނުދައްކާ. ވަރަށް ރަނގަޅު ސަރވިސް އަނެއްކާ. ނެޓް. ރަނގަޅު ޑީފެންސް ރެފްރީގެ. ވަރަށް ރަނގަޅު ނިންމުމެއް ދެންމެ ސެންޑީ އަތުން ހަމަ ނެޓް މަތީގަ ޖެހުނީ. މީ ކުރީ އެޓޭކެއް ވެސް ސެންޑީއަށް ސެޓިން ދިމާނުވެގެން ދިޔައީ. މިފަހަރު ވެސް އަނެއްކާ ސެންޑީއަށް ސެޓިން ދިމާނުވެގެން މިދިޔައީ. އޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. އޮނިކާއަކީ ވަރަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ހެން މިދަނީ. ރަނގަޅު މުޅި މި މުބާރާތު ވެސް ހަމަ މި އެޓޭކިންގ ހަމަ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އޮނިކާ ވަނީ ހަމަ ކާމިޔާބު ކޮށްފަ އޭނަގެ އެޓޭކުގަ. ކެމްޕޯ ކުޅުނު މެޗްތަކަށް ބަލާއިރު ވެސް އެއް މެޗް ފިޔަވާ އަނެއް މެޗްތަކުގަ ކޮނިކާ މިއޮތީ މޭން އޮފް ދަ މެޗް ގެންގޮސްފަ. އިބްރާހިމް ރަޝީދު، ރޮބަޓް، ރޮބަޓް ނުވަތަ ފަޅިން ވަރަށް ރަނގަޅު އެޓޭކެއް. އިބްރާހިމް ރަޝީދަކީ ވެސް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ ރަނގަޅު، ވަރަށް ޒަމާން ވަންދެން ވަރަށް ރަނގަޅަށް ކުޅެ، ނަމަވެސް ދޭތެރެ ދޭތެރެއިން ކުޑަކޮށް މެދުކެނޑިލާފަ. އެހެން ނަމަވެސް އަނެއްކާ މިއޮތީ މި މުބާރާތުގަ އިބްރާހިމް ރަޝީދު ގަލޮޅު ސްޕޯޓްސްއިން ފެނިފަ. މިއޮތީ ވަރަށް ރަނގަޅު ޗާންސެއް. ކެމްޕޯ. ކެމްޕޯ. ރަނޭޝް ވަރަށް ރަނގަޅު ޑިސިޝަނެއް. ރަނޭޝް ވަރަށް ރަނގަޅު ޑިސިޝަނެއް. ތިން ކުޅުންތެރިން އިނީ، ދެ ކުޅުންތެރިން އިނީ ކުއިކް އެޓޭކާ އެއްކޮށް ޖަމްޕްކޮށްފަ ބްލޮކް ކުރުމަށްޓަކާ. ސާޖިދަށް ހަމަ އޯޕަން އެޓޭކެއް މި ލިބުނީ. ވަރަށް ހަމަ ފައްލޯ މި ސްކޯ މިދާ މިހާރު 16-16. ވަރަށް ރަނގަޅު ބްލޮކެއް، ކާއްޓޯގެ ސިންގަލް ބްލޮކެއް. ހަމީދުގެ ޑިސިޝަން ވެސް ގޯހެއް ނޫން. ހަމީދު ވަރަށް ރަނގަޅަށް ބެކް ސެޓިން ކޮށްލީ. ހަމަ އެއް ބްލޮކާ ލާފަ ދިޔައީ. އެއް ބްލޮކާ އެއްކޮށް ރޮބަޓަށް ފުރުސަތު ވެސް ލިބުނު. އެހެން ނަމަވެސް ސާޖިދު ބްލޮކް ވަރަށް ރަނގަޅު. ނިޒާރު ގަލޮޅުގެ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަދި ކެޕްޓަން. ވަރަށް ރަނގަޅު ރެލީއެއް މިހާރު މިދަނީ. މިއޮތީ ކެމްޕޯ ވަރަށް ރަނގަޅު ޗާންސެއް. ސާޖިދު. ސާޖިދު ކުރި އެޓޭކް ހިޖާޒް ޑިފެންސް ވެސް ކުރެވޭތޯ މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ރަނގަޅަށް ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވި. ދެން ވަރަށް ދިގު ރެލީއެއް ދިޔައީ. ދެކޮޅުން ވެސް ވަރަށް ރަނގަޅު ޑިފެންސްތަކެއްކޮށް، ރަނގަޅު އެޓޭކެއް ކުރެވޭ ގޮތެއް ނުވޭ ދިޔައީ. އެހެން. މިހާރު މި އަނެއް ކެމްޕޯ 2 ޕޮއިންޓުގެ ލީޑެއް، 18-16. ވަރަށް ރަނގަޅަށް ނިޒާރު މާކްކޮށްފަ އެބަހުރި. ޓެމްޕޯ ޓީމު. އާދެ، ރެފްރީ ދެއްކީ ރަނގަޅު ޑިސިޝަނެއް. ޑަބަލް ކަމަށް ރެފްރީ މި ދެއްކެވީ ދެން. ކޮނިކާގެ ބެކްކޯޓް އެޓޭކެއް ކޮނިކާ ފޮނުވާލަން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ނެޓުގަ ޖެހިފަ ބައިކޮޅަށް ވެއްޓުނީމަ އަނެއްކާވެސް ނެގީ. އެހެންވީމަ ދެފަހަރަށް ޖެއްސީ ކަމަށް. ސާޖިދް އަނެއްކާ ދެ ބްލޮކް އޮއްވާ. ސާޖިދް ވަރަށް ހަމަޖެހިލައިގެން މަތީގަ ހަމަ މަޑުކޮށްލާ ކޮންމެ ފަހަރުވެސް މި ޖަހާލަނީ. ރަނޭޝްގެ ސެޓިން ވެސް ވަރަށް ރަނގަޅު. ޗިޗޫއަކީ އާދަޔާ ހިލާފަށް ބްލޮކް މޮޅު ކުޅުންތެރި. އެހެންނަމަވެސް ޗިޗޫ ކާރިން ނައްޓާ ސާޖިދް ވަރަށް ރަނގަޅު އެޓޭކެއް. އެހެން ނޫންތޯ؟ ރަނގަޅު. ނިޒާރު ރާއްޖޭގަ މިހާރު ހުރި ހަމަ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާއޭ ދަންނަވަން ޖެހޭނީ. އެހެންނަމަވެސް ދެންމެ ނިޒާރު ކުރި އެޓޭކް ރަނޭޝްއަށް ޑިފެންސް ކުރެވޭ ވަރުގެ އެޓޭކެކޭ އަޅުގަނޑު ދަންނަވާނީ. މީގެ ކުރިން ވެސް ނޯތް ފަޅިން ކުރި އެޓޭކެއް ރަނޭޝްއަށް ޑިފެންސް ނުކުރެވިގެން ދިޔަ، ޖެހިފަ ދިޔައީ. ރަނޭޝްގެ އެހެންނަމަވެސް ސެޓިން ވަރަށް ރަނގަޅު ކަމަށް ފެންނަނީ. އަނެއްކާ ހިޖާޒް ޝައްމޫން މިހާރު އަނެއް ޓެމްޕޯ ޓީމް ބައެއް ފަހަރު ޝައްމޫން އެބަ ސެންޓަ. އާދެ، އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް މިއޮތީ ފުރަތަމަ ޓައިމްއައުޓަށް ފަހު ކުޅުން ފެށިފަ، ފެށެން ތައްޔާރުވެފަ. ގަލޮޅު ސްޕޯޓްސުން އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަދި ރާއްޖޭގެ ވެސް އެއްވަނަ ކުޅުންތެރިޔާ ގޮތުގަ ދެފަހަރު ކާމިޔާބުކޮށްފައިވާ ކުޅުންތެރިޔާ ނިޒާރު އިބްރާހިމް. ވަރަށް ރަނގަޅު ވަގުތެއްގަ މި ޓެމްޕޯ ޓީމް ކޯޗް ނަދީމް ދެންމެ ޓައިމްއައުޓް ނެގުމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. އެހެން ނަމަވެސް ރިސީވް މިސްވެގެން އެދިޔައީ. އެހެން ސަބަބުން މިހާރު ގަލޮޅަށް 20، ޓެމްޕޯއަށް 19. ގަލޮޅަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް މިއޮތީ ލިބިފަ. ސްކޯ ތަފާތުކޮށްލަން އަނެއްކާ ހަމަ. ހިޖާޒް މިއޮތީ ހަމަ ފައިނަލް މެޗަށް ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެ އޭނާ ވަރަށް ފިޓްކޮށް މިހިރީ އިނގޭތޯ. ހަމަ އޭނާގެ ހުރިހާ އެޓޭކްތަކެއް ހެން މިދަނީ ކާމިޔާބު ކުރަމުން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ސްޓެޓިސްޓިކްސް ލިބުނީމަ އިނގޭނީ އެޓޭކިންގެ ރޭޓް ކިހިނެއްތޯ ހުރީ. ނިޒާރުގެ ސަރވިސް ވެސް ހަމަ އެހާ ކޮލިޓީ. ނިޒާރު މީގެ ކުރީ މެޗްތަކުގަވެސް އިބްރާހިމް އެބަހުރި އިނގޭތޯ ހަމަ ސަރވިސުން ވަރަށް ގިނަ ސްކޯ ހަމަ ޖެހިޖެހިގެން ހޯދާ އިނގޭތޯ. ނިޒާރު ހަމަ އެ ރާއްޖޭގެ ހަމަ މިހާރު ހުރި އޯވަރޯލް ހަމަ އެންމެ މޮޅު ކުޅުންތެރިޔާ އަދިވެސް ހަމަ މި ދަންނަވަން ޖެހޭނެ. އެންމެ ފަހުން މި ހަވީރު އެވޯޑް ލިބުނު ކޮއްކޮ އާދިލް މިހާރު އިންޖަރީގެ ސަބަބުން ނުކުޅެވޭ. އެހެންވީމަ އަނެއްކާވެސް ހަމަ ދެންނެވޭނެ އަދި ހަމަ މި މުބާރާތަށް ހަމަ އަދި ޓެމްޕޯ މިއޮތީ އިބްރާހިމް ބަދަލެއް ގެނެސް އިނގޭތޯ. އައިމަންގެ ބަދަލުގަ މިއޮތީ މުނީޒް އަރާފަ އިނގޭތޯ. މުނީޒަކީ ފަތުހުއްލާ އަނެއް ކުރީގަ މި އިހުރުގަ މި ކުޅުންތެރި ގޮތުގަ ފަހުން އަނެއް ކުރުނބާ ދެއްތޯ މިހާރު މުނީޒް އުޅެނީ. މިހާރު ކުރުނބާގެ މަސައްކަތް ކުރަނީ. މުނީޒަކީ ރިސޯޓް މުބާރާތުގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރި އަދި އޭގެ އިތުރުން ވިޗެންޒާގަ ވަރަށް ފާހަގަކުރެވޭ ކުޅުމެއް ކުޅެފަވާ ކުޅުންތެރިއެއް އެހެންނޫން. ރަނގަޅު. ނިޒާރު ބެކްކޯޓް އެޓޭކް ބޭރު. މިހާރު ސްކޯ ވަރަށް މި 21 21. މެޗުގެ ފޯރި ވަރަށް ގަދަވެ މިހާރު މިއޮތީ. މުނީޒް، ގަލޮޅު ޓީމް މުނީޒް ޓައިމް އައުޓް. އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ގަލޮޅުގެ ޓައިމް އައުޓަށް ފަހު ކޮންމެ ޓީމަކުން މިހާރު ވަނީ އެއް ޓައިމް އައުޓް ނަގާފަ. ދެންމެ ނަދީމް ކޯޗް އެ ގެންނެވި ބަދަލަކީ އެ ރަނގަޅު ބަދަލެއްކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. އައިމަން ބަދަލުކުރި ދަނޑިވަޅުގަ ނިޒާރުގެ ސަރވިސް މިސްވެގެން ދިޔަ އެ ދަނޑިވަޅުގަ ޓެމްޕޯ ރަނގަޅު ފުރުސަތެއް ލިބިގެން މިހާރު މިދަނީ. ހިޖާޒް. މިހާރު މިއޮތީ ޓެމްޕޯ ލީޑެއް ނަގާ އެހެންނޫންތޯ އިބްރާހިމް؟ 22 21. ވަރަށް ފޯރިގަދަ މެޗުގެ. މެޗް ނިމެމުން ދާއިރު މި ހިސާބުން ލީޑް ލިބުމަކީ މި އެ ޓީމަކަށް ރަނގަޅު ފުރުސަތެކޭ އަޅުގަނޑުމެން ދަންނަވާނީ. ކޮނިކާ ނެޓް. އާދެ، ގަލޮޅުން ދެންމެ ކުރަން އުޅުން ޗިޗު ކުރު ޝޮޓެއް ފުރަގަހުން ޖެހުމަށް މަސައްކަތް ކުރިއިރު ދެ ކުޅުންތެރިން ބްލޮކަށް އަރާ އެހެންނަމަވެސް ކޮނިކާ ނެޓުގަ ޖެހުމުގެ ސަބަބުން މިއޮތީ ގަލޮޅަށް ފުރުސަތު ލިބިފަ. މިހާރު 22 22. ޗިޗުގެ ސަރވިސް، ލިބަރޯ ރިސީވް. ޝައްމޫން ވަރަށް ރަނގަޅު އެޓޭކެއް. ޝައްމޫނަކީ ވާތްތެރި ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރާ، ވަރަށް ބަލައިގެން ކުޅޭ ކުޅުންތެރިއެއް އެހެންނޫންތޯ އިބްރާހިމް؟ ޝައްމޫނަކީ ހަމަ ކިތަންމެ ޕްރެޝަރެއްގަ ވިޔަސް ހަމަ ވަރަށް ވިސްނުންތެރިކަމާއެކީގަ ހަމަ އަބަދުވެސް ހަމަ އޭނަގެ ނިންމުންތައް ނިންމަމުންދާ ކުޅުންތެރިއެއް. މި ސެޓް ނިންމުމަށް މިހާރު މިއޮތީ 2 ޕޮއިންޓަށް ވެފަ ކެމްޕޯ އަދި ގަލޮޅު 3 ޕޮއިންޓް. އަނެއްކާ ވަރަށް މަތިން ކުރި އެޓޭކެއް މިއޮތީ. ދެންމެ ކެމްޕޯގެ ޑިފެންސް ވެސް ވަރަށް ރަނގަޅު. މުނީޒް ސަރވިސް ކޮށްފަ، މުނީޒް އެ ބޯޅަ ޑިފެންސް ކޮށްފަ މިއޮތީ. ގަލޮޅުން ކުރި އެޓޭކް މިއޮތީ. ގަލޮޅުގެ ފުރަތަމަ ޓައިމް އައުޓް މިހާރު. އާ ސެޓް ނިންމުމަށްޓަކާ ކެމްޕޯ ސަރވިސް. ކެމްޕޯގެ މުނީޒް ސަރވިސް ކުރަނީ މިހާރު. ކެމްޕޯ 24، ގަލޮޅަށް 22. ހިޖާޒްގެ އެޓޭކް މިއޮތީ ސާޖިދް ޑިފެންސް ކޮށްފަ. ކެމްޕޯ ސެޓް ނިންމަން ލިބުނު ފުރުސަތު. ރޮބަޓްގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ސިންޑީ! ސިންޑީ! މިއޮތީ ފުރަތަމަ ސެޓް ކެމްޕޯ ކާމިޔާބު ކޮށްފަ ސިންޑީގެ ކުއިކް އެޓޭކަކުން. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ރަނޭޝް. އާދެ، ސެމީ ފައިނަލް ފުރަތަމަ މެޗާ ހިލާފަށް މިހާރު މިއޮތީ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް ކެމްޕޯ ކާމިޔާބު ކޮށްފަ. އާދެ، ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ފެށުނު ތަނާހެން އިބްރާހިމް ނިޒާރު ސްކޯ މިއޮތް ކޮށްދިނީ ގަލޮޅު ސްޕޯޓްސްއަށް. ހައްލޯ، މި ސެމީ ފައިނަލާ ހިލާފަށް މި އަނެއް ދެ ޓީމުސް ކުޅެމުން މިގެންދަނީ ވަރަށް އެއްވަރުކޮށް، އެންމެ ފަހު ގަޑީގަ ހަމަ ނަތީޖާ ބަދަލުވެގެން މިދިޔައީ. އެހެން މިރޭ ހަމަ މި ދެންނެވޭނީ ވަރަށް ފޯރިގަދަ މެޗަކަށް ވާނެ ނިމިގެން ދަންދެން ވެސް. އެހެންނު؟ އާދެ، ސެމީ ފައިނަލްގެ މެޗާ ހިލާފަށް ފުރަތަމަ ސެޓް ވެސް މިއޮތީ ކެމްޕޯ އިނގޭތޯ ގެންގޮސްފަ. އެހެން ނަމަވެސް، ދެ ޓީމުގެ ކުޅުމަށް ބަލާއިރު، ދެ ޓީމް ދާދި ހަމަހަމަ ކުޅުމެއްކަންނޭނގެ ކުޅެމުން މި ގެންދަނީ. ސެމީ ފައިނަލް މެޗުގަސް އަނެއް ކެމްޕޯއަށް އެކީ ހަމަ މުޅި ޓީމް ކަހަލަ ގޮތަށް މި ފޯމް ކުރެވޭ ގޮތެއް ނުވެގެން އެހާ ފަސޭހަ މެޗަކަށް ވެގެން ދިޔައީ ސެމީ ފައިނަލް މެޗު. އެއާ ޚިލާފަށް މި ފައިނަލް މެޗުގަ ވަރަށް ރަނގަޅަސް ދެ ޓީމު ހަމަ ކުޅެމުން މިދަނީ. އާދެ، ފުރަތަމަ ސެޓުގަ ފެށި ކުޅުންތެރިން މި ސެޓުގަ ވެސް ހަމަ ފުރަތަމަ ހައެއްގެ ތެރޭގަ ފަށާފަ މިއޮތީ. ނަސްރު ދެންމެ ވަރަށް ރަނގަޅު ޝޮޓެއް. އިބްރާހިމް ނަސްރު ވަރަށް ރަނގަޅު ޝޮޓެއް. އެއީ ބްލޮކް އަރާފަ އޮއްވާ، ބްލޮކް ކަޓުވާފަ އޮތީ ކޯޓުގެ ތެރެއަށް ޖަހާފަ. ނަސްރަކީ ރިސޯޓް މުބާރާތުގަވެސް ވަރަށް ކާމިޔާބު ކުޅުންތެރިއެއް. މިދިޔަ ސެޓާ އެއްގޮތަށް ފައްލޯ މިފަހަރު ހަމަ މި މެޗު ކުރީކޮޅު ގަލޮޅު ސްޕޯޓްސް މިދަނީ ލީޑް ކުރަމުން. މިހާރު ސްކޯ ކެމްޕޯ 2، ގަލޮޅު ސްޕޯޓްސް 3. ސެޓުގެ ކުރީ ކޮޅުގަ ލީޑް ކުރި ނަމަވެސް، މާ ބޮޑު ތަފާތެއް ވެގެން ނުދާ ކަމަށް ވަންޏާ، ސެޓް ނިންމަން ދެ ޓީމަށް ވެސް ހަމަ ހަމަހަމަ ފުރުސަތެއް އޮންނާނީ. އަނެއްކާވެސް ހިޖާޒް ދެ ބްލޮކް އޮއްވާ ބްލޮކުގަ ޖައްސާ. ހިޖާޒަކީ ޓަޗްއައުޓަށް ވަރަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރި. އެކަން އަޅުގަނޑުމެންނަށް އޭވީސީ މުބާރާތުގައި ސާބިތު ކޮށްދީފަ ވަނީ. އެހެން ނޫންތޯ އިބްރާހިމް؟ ރަނގަޅު. ހިޖާޒް އަކީ ވަރަށް ޔަންގް، ހަމަ ވަރަށް ބަލާގެން ކުޅަމުންދާ ކުޅުންތެރިއެއް. ހާއި ސިންޑީ ދެންމެ ކުރި އެޓޭކް ރެފްރީ ދެއްކީ ނެޓުގެ އެފަރާތުގަ އޮއްވާ ކުޅުނު ކަމަށް. މިހާރު ސްކޯއަކީ ގަލޮޅު 5، ކެމްޕޯ 2. އޭގަ އަޅުގަނޑަށް ހީވަނީ ރަނޭޝް ބެކްކޯޓުން ސެޓްކުރި ބޯޅަ އެފަރާތަށް ދިޔަހެން. އެއީ ހިޖާޒް ޖެހި ބޯޅައެއް ސެންޑި ބްލޮކްކޮށްފަ ގަލޮޅު ކޮޅަށް ވައްޓާލި. އަޅުގަނޑު ބޮޑަށް ލަފާ ކުރެވެނީ ހަމަ ރަނޭޝް ހިއްލި ބޯޅަ ހިއްލި ބޯޅަ އެފަރާތަށް ދިޔައީ ކަމަށް. އެ ރަނޭޝްއަކީ ބެކްކޯޓް ސެޓައެއް. އެހެންވެ ބެކްކޯޓުން ނެޓަށްވުރެ މަތިން ކުޅޭ ބޯޅަ އެފަރާތަށް ދިޔުމަކީ އެއީ ހުއްދަ ކުރާ ކަމެއް ނޫން ވޮލީ ބޯޅައިގަ. ދެންމެ ހަމިއްޓޭގެ ނިންމުން ވަރަށް ރަނގަޅު. ހަމަ މި ކެމްޕޯގެ މި ސިންޑިއަކަށް ރަނގަޅަށް ބްލޮކަށް ނުދެވުނު. އެހެން ނަމަވެސް ހިޖާޒް އަތުން ބޭރަށް ބޯޅަ އެދީ. ހިޖާޒަށް ވެދާނެ ފަހަރެއްގަ ބްލޮކް ނެތީމަ ކަމަށް އެ ބޯޅަ ބޭރަށް ޖެހޭ ގޮތް މިވީ. ހިޖާޒަކީ އާންމުކޮށް ހަމަ ބްލޮކްތައް އޮންނަ އިރު، ވަރަށް ފަސޭހައިން ސްކޯ ކުރާ ކުޅުންތެރިއެއް ނޫންތޯ އިބްރާހިމް؟ އެހެންވީމަ ހިޖާޒަށް މި ޑަމީ ހަދާފަ ބޯޅަ ދޭކަށް ނުވާނެ ބާ؟ ނޫން ނޫން ދޭ. ހަމަ އެހެނެއް ނޫން ދޭ. އެޓޭކިން ހަމަ ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ހަމަ ވަރަށް ރަނގަޅަށް ނައްޓާ ވަރަށް މަތިން ވެއްޓުނު ބޯޅަ. އެހެން ނަމަވެސް ހަމިއްޓޭ ހަމަ އެންމެ ފިޔަވަޅަކުން ނަގަން އުޅުމުގެ ތެރޭ ކޯޓު ތެރޭ ބޯޅަ ވެއްޓުނީ. ވަރަށް މަތިން އެ ބޯޅަ ވެއްޓުނީ. ހަމަ ހަމިއްޓޭ އެންމެ ފިޔަވަޅެއް. ހަމިއްޓޭ ޑިފެންސް ކުރެވޭ ވަރުގެ ބޯޅަ. އެހެން ނަމަވެސް، ފަހަރެއްގަ ވެދާނެ ކައްސާލީ ކަމަށް ވެސް. އެހެން ނޫންތޯ؟ އެކަށީގެން ވޭ ހަމަ. ކިރިޔާ ފެންކޮޅު އޮތަސް މިހާ ހޫނު ގަދައިރު ހަމަ. ކޮނިކާ، ކެމްޕޯގެ ސަރވިސް، ކޮނިކާ، ކޮނިކާގެ ވަރަށް ރަނގަޅު ފްލޯޓް ސަރވިސް ހިޖާޒް ރިސީވް. މިއޮތީ ޗިޗޫގެ ބީ ކުއިކް އެޓޭކެއް. ވަރަށް ރީތި ސެޓިން ވެސް ވަރަށް ރީތި. އާދެ، އާންމުކޮށް ބީ ކުއިކް އެއީ ސެޓަރާ ތަންކޮޅެއް ދުރުން ތިރިތިރިކޮށް ހިއްލާލާ ބޯޅައެއް. މި އެޓޭކް ކުރަން މި ބޭނުންވާ ސަބަބަކީ ގިނަ ފަހަރަށް ސެޓާ ކާރިއަށް އައިސް ހުންނާނެ ކުއިކް އެޓޭކް ކުރާނެ ކަމަށް ބްލޮކަށް. އެހެންވީމަ ބްލޮކް ކަޓުވާލުމުގެ ބޭނުމަށް ބީ ކުއިކް އެޓޭކް މި ކުރަނީ. ސެންޑީ ކޮޅަށް ހުރެފަ ޕޮއިންޓެއް ނަގާފި. ދެންމެ އަނެއް ރަނޭ ހިއްލި ބޯޅައަށް ސެންޑީއަށް ތައްޔާރު ނުވުމުން. އެހެން ނަމަވެސް ގަލޮޅު ޓީމުގެ ފަހަތު ކަން ޒޯން 5 ހަމަ އެކީ ހުސްކޮށް ސެންޑީ އެތަނަށް ބޯޅައެއް އެއްލާ ސްކޯ ކޮށްދީފި. މިހާރު ސްކޯއަކީ ކެމްޕޯ 6 އަދި ގަލޮޅު 7. އިބްރާހިމް ނިޒާރު. ނިޒާރު ޖެހި ޝޮޓް ބޭރަށް އެދިޔައީ. މިހާރު މިއޮތީ ސްކޯ ހަމަ ހަމަކޮށްފަ 7-7. ސެންޑީގެ ވަރަށް ކޮލިޓީ ސަރވިސްއެއް. ފުރަތަމަ ސެޓް ކެމްޕޯ ގެންދިޔައިރު، އެ ސެޓް ކެމްޕޯ ގެންދާނެ ކަމަށް ލަފާކުރައްވާފަ އެސްއެމްއެސް ފޮނުވި ފަރާތްތަކުގެ ތެރެއިން އެއްވަނަ ފަރާތަކީ އަޙްމަދު ރަޝީދު، ފޯން ނަންބަރަކީ 78882230. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. އަޙްމަދު ރަޝީދު، 78882230. އާދެ، ވަރަށް ދިގު ރެލީއަކަށްފަހު މިހާރު މިއޮތީ އަނެއް ކެމްޕޯ ދެވަނަ ސެޓުގެ ލީޑު ހޯދާފަ. މިހާރު ސްކޯއަކީ 8-7. ސެންޑީގެ ސަރވިސްތައް މުޅިން ވެސް އަމާޒުކޮށްފަ މިހިރީ ހިޖާޒަށް. އެއްވެސް ސަބަބެއް އޮވެދާނެބާ އޭގަ ސެންޑީގެ ސަރވިސް ވަކި ތަނަކަށް އަމާޒު ކުރުން؟ މިސާލަކަށް ލިބަރޯ ވެސް އެބަހުރި. މި ބޮޑަށް ސަރވިސް ހަމަ ކުރުމަށް އަންގާފަ ކޯޗުން އޮންނާނީ އަނެއް އިދިކޮޅު ޓީމުގެ އެންމެ ރިސީވް ބަލި މީހާޔަށް. މިހާރު ދެންމެ އެކަމަކު ހިޖާޒަކީ އެވްރެޖް ހަމަ ރިސީވް ވެސް ހަމަ ރަނގަޅު ކުޅުންތެރިއެއް. ނިޒާރު ދެންމެ އަނެއްކާވެސް ޓީމަށް ސްކޯ ކޮށްލަދީފި. މިހާރު ސްކޯއަކީ ގަލޮޅު 8، ކެމްޕޯ 9. އަދި ލީޑު ކުރަނީ ކެމްޕޯ. އާދެ، ހިޖާޒްގެ ރިސީވް، އަޅުގަނޑު ފަހަރެއްގަ ހީވާ ގޮތުގަ ހިޖާޒަށް ސަރވިސް ކުރުމުގެ ބޭނުމަކީ ބެކްކޯޓް އެޓޭކް ކޮށްފާނެ ކަމަށް. އެހެން ނޫންތޯ؟ އެހެން ވެސް ވުން އެކަށީގެންވޭ. މި ކެމްޕޯގެ ކޯޗަކީ މުހައްމަދު ނަދީމް. ނަދީމަކީ ރާއްޖޭގަ ކޯޗުން ތެރޭގަ ހިމެނޭ އެންމެ ތަޖުރިބާކާރީ ކޯޗް. ހަމަ އެގޮތަށް ގަލޮޅު ސްޕޯޓްސްގެ ކޯޗަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ނަން ވޮލީބޯޅައިގެ ތެރޭގަ އުފުލިގެން ދިޔަ ދުވަސްވަރު އެ ޓީމްގެ ކޯޗަކަށް ހުރި ކޯޗަކީ މުހައްމަދު މުނީޒް. ނިޒާރުގެ ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް މިހާރު ފެނިގެން މިދަނީ. މިރޭ މި ގަލޮޅު ސްޕޯޓްސް ކްލަބުގެ ރިސީވް ތަން ހަޑިވާ ވަގުތު އިބްރާހިމް ނިޒާރު އެބަ އެ ޓީމަށް މި އޭނަގެ ބާރު ޝޮޓްތަކުން އެކަންތައް އެބަ ފޫބައްދާދޭ. ނިޒާރު ސަރވިސް ވަރަށް ކޮލިޓީ. އެހެން ނަމަވެސް ނެޓުގަ ޖެހުމުގެ ސަބަބުން ކޮނިކާއަށް މިއޮތީ އެ ބޯޅަ ނަގާނެ ފުރުސަތު ގެއްލިފަ. އާދެ، ގިނަ ޓީމްތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތިން ރިސީވަރުން ތިބެގެން ރިސީވް ކުރަމުން ގެންދާތާ. އެއީ ޝައްމޫން ވަރަށް މުހިއްމު ޕޮއިންޓެއް ނަގާދިނީ ވަރަށް މުހިއްމު ވަގުތެއްގަ. ތިން ރިސީވަރުން ތިބެގެން މި ރިސީވް ކުރުމުގެ މައިގަނޑު ބޭނުމަކީ އިބްރާހިމް ކޮބާތޯ؟ އޭގަ ބޮޑަށް ޔޫރަޕިއަނުން ތައާރަފްކުރި ކަމެއް މީ. އަނެއް ތިން މީހުން ނުވަތަ ދެ މީހުން ވިޔަ ރިސީވް މަދުކުރުމަށް. އެއްކަމަކީ މި އެންމެ ބޯޅައަކަށް ގިނަ ބަޔަކު ތައްޔާރުވެ ތިބީމަ ރިސީވް ކުރުމުގަ ދިމާވެދާނެ އުނދަގޫތައް އެކަކު އަނެކަކަށް ދޫކުރުމަށް މިކަންތައް. ދެން އަނެއް ކަމަކީ އަނެއް ޔޫރަޕިއަން މި ޔޫރަޕް ގައުމުތަކަށް ކުޅޭއިރު އެމީހުން މި ހުންނާނެ އަބަދުވެސް ބެކްކޯޓެއް އެތެރެއަކަށް ހާއްސަ މީހަކު ދޫކޮށްލާފަ ހުންނަ މީހަކު. އޭނަ ރިސީވެއް ނުކުރާނެ. ދެން އެގޮތަށް ތައާރަފް އިންނަ މި ކަމެއް މި. އެކަމަކު އޭގަ ހުރޭ އަދި އިތުރު ކަމެއް. މިސާލަކަށް ރާއްޖެ އެމީހުން ވަރަށް ދިގު، އިސްކޮޅު ވަރަށް ދިގު ބައެއް. އެ ތިން މީހުންނަށް ކަވަރު ކުރެވޭނެ މުޅި ފަހެއްވެސް އަދި ހަމަ އެ ތިން މީހުންނަށް ހަމަ ކުރިއަށްވެސް ކަވަރު ކުރެވޭނެ. އެކަމަކު ރާއްޖެ ތަންކޮޅެއް ކުރު. އެހެން ނަމަވެސް ރާއްޖެ މިގޮތަށް ހަމަ ފަރިތަ ކުރުމުން މިހާރު ރާއްޖެވެސް ކުޅެމުން މިދަނީ ހަމަ އެންމެ ފަހުގެ އެންމެ އެޑްވާންސް ވޮލީ ހަމަ. މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް މުޅިން ވެސް ޓީމްތަކުން މި ފެންނަނީ ދެ ރިސީވަރުން ތިބެގެން ރިސީވް ކުރާތަން ފަހަތުގަ. ދެން ކުރީ ޓޭޕްގެ އެޓޭކަރުންތައް ރިސީވްގަ ކޮންމެސް ވަރަކަށް ބައިވެރިވާ ގޮތަށް. އެހެން ނަމަވެސް މިހާރު ތިން ކުޅުންތެރިން ފަހަތަށް ފައިބައިގެން ރިސީވް މި ކޮށްލަނީ. އޭގަ އަދި ފުތުލޯ މި އެބަ މިހާރު ޖަމްޕް ސަރވިސް ވެސް ވަރަށް ސްޕީޑުގަ އަންނަނީ. އެހެން މިހާރު ދެ ކުޅުންތެރިންނަށް ވީމަ މި ރިސީވްގަ ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާ. އޭގެ ބަދަލުގަ ތިން ކުޅުންތެރިންނަށް ރަނގަޅަށް ކޯޓު ބައިކޮށްލަން ތިބީމަ މައިގަނޑު ގޮތެއްގަ ހަމަ ކޯޓް ކަވަރު ވެފަ އިންނަނީ. ދެންމެ ޝައްމޫން ބްލޮކަށް އަރާ އަތް ދޫކޮށްލި. ދޫކޮށްލުމުގެ ސަބަބުން ރޮބޯ ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. އެއީ ރާއްޖޭގެ ހަމަ އެވްރެޖް އެކަކު އަނެކަކަށް ދަންނަލެއް ބޮޑުކަމުން އިނގެނީ އެހެން ޖަހާ ބޯޅަވެސް ހަމަ އެ ޓަޗް އައުޓަށްކަން އެ ޖަހަނީ. މިހާރު އަނެއްކާވެސް ނަސްރުގެ ކުއިކް އެޓޭކަކުން މިއޮތީ ގަލޮޅު ސްކޯއެއް ހޯދާދީފަ. ގަލޮޅު މިހާރު 12، ކެމްޕޯ 13. އަދި ރޮބަޓް ދެންމެ ބޭރަށް ޖެހި ޝޮޓާ ބެހޭގޮތުން އަޅުގަނޑުމެން އެއްޗެއް ދަންނަވާނަމަ، ރޮބަޓަށް ލިބުނު ބޯޅަވެސް ތަންކޮޅެއް ތިރީގަ އިނީ. އެހެންވީމަ ޓަޗް އައުޓް ކޮށްލެވޭތޯ ކަންނޭނގެ ރޮބަޓް ބޮޑަށް މަސައްކަތް ކުރީ. ޝައްމޫނަށް ތަންކޮޅެއް ބާރަށް. ޝައްމޫނަށް ދެން މި އިދިކޮޅު ޓީމުގެ ޒޯން 2އަށް ޖެހުން ނޫން ފުރުސަތެއް ވެސް ދެންމެ ނެތް. އެހާ ބޮޑަށް ބޯޅަ ބޭރަށް ނަމަވެސް ކުޑަ ތަންކޮޅެއް ހަމަ ބޭރުވި. މިހާރު ސްކޯ އަނެއްކާ ހަމަހަމަވެފަ މިއޮތީ. ނަސްރުގެ ސަރވިސް. ނަސްރުގެ ވަރަށް ރަނގަޅު ސަރވިސް. އަޅުގަނޑުމެން ކޮލިޓީ ސަރވިސް މި ބޮޑަށް ބަލަނީ ފްލޯޓް ސަރވިސް. ފްލޯޓް ސަރވިސްއަކީ ބޯޅައިގަ އެއްގޮތަކަށް ވެސް އެނބުރުމެއް ނެތި. އާދެ، ފުރަތަމަ ޓައިމް އައުޓަށް ފަހު، އެ ޓައިމް އައުޓްގެ ބޭނުން ހިފާ ކެމްޕޯގެ ރަނގަޅު އެޓޭކެއް މިއޮތީ ކޮނިކާ. ގަލޮޅަށް ޑިފެންސް ނުކުރެވުމުގެ ސަބަބުން ކޮނިކާގެ އެޓޭކަކީ އާދަޔާ ހިލާފަށް ހަމަ ބާރު އެޓޭކެއް. ޗިޗޫ މަޑުން ނަމަވެސް ޓީމަށް ސްކޯ ކޮށްދީފި. މިހާރު ސްކޯއަކީ 14-14. ހިޖާޒް ސަރވިސް. ކެމްޕޯ ޓީމުގެ ކުރީގަ ސެންޑީ އަދި ކޮނިކާ މިހިރީ. ސެންޑީގެ ރިސީވް. ކޮނިކާގެ އެޓޭކްތައް ބާރު މިނުގެ އިތުރުން ކޮނިކާގެ އެޓޭކަކީ ވަރަށް އުސްކޮށް ވަރަށް މަތިން ކުރާ އެޓޭކެއްވީމަ ހަގީގަތުގަ ޑިފެންސް ކުރަން ވެސް ދަތިވެގެން މި ދަނީ. އެހެން ނޫންތޯ އިބްރާހިމް؟ ރަނގަޅު. ކޮނިކާ ހަމަ އޭނަގެ ޖަމްޕުގެ އެޑްވާންޓޭޖް އޭނަގެ އެ ނަގަމުން މިހާރު ހަމަ މުޅި މެޗުގަ މިގެންދަނީ. އެހެންވުމުގެ ސަބަބުން ކޮނިކާގެ ހަމަ ބްލޮކް އިދިކޮޅު ޓީމް އެއްގޮތަސް ނުވެގެންނޭ ދަންނަވަން ޖެހޭނެ އެދަނީ. އާދެ، ކާއްޓޭ ވަރަށް ރަނގަޅަށް ބަލަން ހުރެފަ، ވަރަށް ރަނގަޅަށް ވިސްނަން ހުރެފަ، އިބްރާހިމް ނިޒާރުގެ ބްލޮކެއް އެ ކުރީ. ގައުމީ ޓީމް ކުޅުންތެރިން ހަމަ ވަރަށް ތަފާތު ކޮށްފަ ދޯ އެމީހުންގެ ފޯމް ފެންނަމުން މިދަނީ. ހަމަ އެއީކީ ހަމަ ދެބަސްވާން ޖެހޭ ކަމެއް ނޫން ހަމަ. އަނެއްކާވެސް ރޮބަޓްގެ އެޓޭކެއް ބޭރަށް މިދިޔައީ. ރޮބަޓް ބޮޑަށް މަސައްކަތް މިކުރަނީ ޓަޗްއައުޓް ކުރެވޭތޯ ކަންނޭނގެ. އަދި ކެމްޕޯއިން ރަނގަޅު ވިސްނުމެއް އެބަ ގެންގުޅޭ ބްލޮކިން ހެދުމުގަ. އެ ރޮބަޓްގެ އެޓޭކްތަކަށް ބްލޮކް ދޫކޮށްލުމުގެ ވިސްނުމެއް އެބަ ގެންގުޅޭ. އެހެން ވުމުގެ ސަބަބުން ކަންނޭނގެ ރޮބަޓްގެ އެޓޭކްތައް. ރޮބަޓް މިހާރު ބަދަލުކޮށްފަ މިއޮތީ ގަލޮޅުން ޖާޒީ ނަމްބަރު 3. އާދެ، ވަރަށް ބޮޑު ލީޑެއް މިހާރު ކެމްޕޯ މިވަނީ ހޯދާ. ސްކޯއަކީ ކެމްޕޯއަށް 19، ގަލޮޅު ސްޕޯޓްސްއަށް 15. ގަލޮޅުގެ އަލީ އަބްދޯ. ގަލޮޅުގެ ފުރަތަމަ ޓައިމް އައުޓް މިއޮތީ ގަލޮޅަށް 15 އަދި ކެމްޕޯއަށް 19. މިހާރު ކެމްޕޯގެ އެޓޭކްތައް މިއޮތީ ވައްޓަން މަސައްކަތް ކުރަނީ. ރަނޭ ދެންމެ ހިއްލި ބޯޅަ އެހާ ރަނގަޅަށް ސެޓިންއެއް ނުވި. އެހެން ނަމަވެސް އިދިކޮޅު ޓީމު ގަލޮޅު ނެޓުގަ ޖެހުނީ. މި ޖެހުމުގެ ސަބަބުން މިހާރު ސްކޯ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ނިމުމަށް ވަރަށް ބޮޑު ފުރުސަތެއް މިހާރު މިއޮތީ ކެމްޕޯއަށް ލިބިފަ. ސްކޯއަކީ 20 އަދި ގަލޮޅަށް 16. ދެންމެ ހޯދި ޕޮއިންޓު ގަލޮޅަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން ދިޔަ. އެހެން ނަމަވެސް ގަލޮޅު ކުޅުންތެރިޔަކު ނެޓުގަ ޖެހުމުގެ ސަބަބުން މިއޮތީ އެ ޕޮއިންޓް ކެމްޕޯއަށް ލިބިފަ. ނިޒާރުގެ ޝޮޓް ބްލޮކް ކޮށްފަ. ސާޖިދުގެ ވަރަށް ބާރު އެޓޭކެއް. އާދެ، ރަނޭސް ދެފަހަރަކު ކުޑަކޮށް ބޭރަށް ހިއްލި ބޯޅަޔަކާ އަދި ފުރަގަހަށް ހިއްލި ބޯޅައެއްގަ ކުޑަކޮށް ބޯޅަ ތިރިވެގެން އަދި ނެޓާ ދުރުވެގެން ހިނގައްޖެ. ވަރުބަލިވުމުގެ ސަބަބުން ކަމަށް އިބްރާހިމް ލަފާ ކުރެވޭބާ؟ މި ތިހެން ވެސް ވުން އެކަށީގެންވޭ. ދެން އޭގެ އިތުރަށް ހަމަ މި ކެމްޕޯ ޓީމުގެ މި ގައުމީ ޓީމު ކުޅުންތެރިންތަކުގެ އެޑްވާންޓޭޖް ހަމަ ވަރަށް ބޮޑަށް ލިބެމުންދޭ. ހާއްސަކޮށް ހަމަ ސެންޑީ، ސާޖިދް އަދި ކޮނިކާގެ ހަމަ ވަރަށް ބޮޑު ހިއްސާވޭ ހަމަ މި ސްކޯ ތަފާތު ކުރުމުގެ ވަރުބަލިކަމެއް ނެތި ކުޅުމުގެ. އަދި އަނެއްކާވެސް ރޮބަޓް މި ބަދަލުކުރީ އަލީ އަބްދުﷲގެ ބަދަލުގަ ރޮބަޓް އަނެއްކާވެސް ފަހަތަށް ކުޅެން. ރޮބަޓަކީ ވަރަށް ރަނގަޅަށް ޑިފެންސް ވެސް ކުރާ ކުޅުންތެރި. އެހެން ވީމަ ބޮޑަށް ރޮބަޓް ފަހަތަށް މި ބޭނުން ކުރަން އަނެއްކާވެސް މި އެރުވީ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވެނީ. ރަނޭޝްގެ ވަރަށް މޮޅު ސެޓިންއެއް. އަދި ހަމަ އެހާމެ ރަނގަޅަށް ސާޖިދް މިސް ނުކޮށް ހަމަ އެޓޭކް ޓީމަށް ކޮށްދެމުން މިދަނީ. މިހާރު ސްކޯއަކީ 22-17، ގަލޮޅުގެ ޓައިމްއައުޓް. ސެޓެއްގަ، ކޮންމެ ސެޓެއްގަވެސް ކޮންމެ ޓީމަކަށްވެސް އިންނާނެ ދެ ޓައިމްއައުޓް. އެގޮތުން ގަލޮޅުގެ ދެ ޓައިމްއައުޓް މިހާރު ހަމަވީ. ގަލޮޅު ފުރަތަމަ ޓައިމްއައުޓް ނަގާފަ މިއޮތީ ގަލޮޅަށް 13، ގަލޮޅަށް 14 އަދި ކެމްޕޯއަށް 13. ދެވަނަ ޓައިމްއައުޓް މިއޮތީ 17-22. ހަމަ ވިދި ވިދިގެން މިހާރު ތިންވަނަ ޕޮއިންޓް ކާއްޓޭ، ސާޖިދު އެ ނަގާދިނީ ކެމްޕޯއަށް. މިހާރު ސްކޯއަކީ 23، ކެމްޕޯއަށް 23، ގަލޮޅު ސްޕޯޓްސްއަށް 17. މެޗުގެ ފޯރި ވަރަށް ގަދައެހެން ވަނީ. އާދެ، މިހާރު އަނެއް ގަލޮޅު ސްޕޯޓްސުން ސެޓަރު ބަދަލުކުރީ، މި ބަދަލުކުރީ ޓީމުގެ ހަމިއްޓެއާ އާދަން. އާދަނަކީ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ގިނަ ދުވަހު ސެޓަރަކަށް ކުޅެފަވާ އަދި އެހާމެ ގިނަ ކާމިޔާބީތައް އޭނަގެ ކުޅުނު ޓީމުތަކަށް ހޯދާދީފަވާ ސެޓަރެއް. އެހެން ނަމަވެސް އާދަނަށް ބޯޅައެއް ލިބޭ ވަރެއް ނުވި. ރަނޭޝްގެ ސަރވިހުން އަނެއްކާ ސްކޯ ކޮށް މިހާރު 24-17، އެންމެ ޕޮއިންޓަކަށް މިހާރު އޮތީ ވެފަ. ކެމްޕޯއޭ ސެޓުގަ އޮންނަ އެންމެ ޕޮއިންޓެއް. ފައިނަލް ރަނޭޝްގެ ވަރަށް ކޮލިޓީ ސަރވިސްއެއް. ނިޒާރަށް ރަނގަޅަށް ސެޓް ކޮށްދެވޭ ގޮތެއް ނުވި. ސާޖިދްގެ އެޓޭކަށް މިހާރު ތިން ބްލޮކް އަރަމުން މި ގެންދަނީ. އެއީ ފައްލޯ އަޅުގަނޑު ދަންނަވަނީ މި ސެޓަށް ވިސްނަން ޖެހޭނެ ކަމެކޭ. ސާޖިދް މިހާރު ވިދިވިދިގެން ތިން ޕޮއިންޓް ނަގާދީފި އެންމެ މުހިއްމު ގަޑީގަ. އެހެންވީމަ ކޮންމެ ގޮތެއް ވެސް އާދެ، މިހާރު ކޮންމެ ޓީމަކުން ވެސް މިއޮތީ މި ސެޓަށް ނަގަން ހަމަޖެހިފައިވާ ހުރިހާ ޓައިމްއައުޓެއް ނަގާ، ކޮންމެ ޓީމަކުން ވެސް ދެ ޓައިމްއައުޓް ނަގާ. ގަލޮޅުން ނިޒާރު ކެޕްޓަން ވަރަށް ރަނގަޅު ކޮލިޓީ ސަރވިސްއެއް، ކޮނިކާ ރިސީވް. ރަނޭޝްގެ ވަރަށް ރަނގަޅު ސެޓިންއެއް. 9 މީޓާސް، 9 މީޓާސް. މިއޮތީ އެއް އެންޓަނާއިން އަނެއް އެންޓަނާއަށް. އާދެ، ކެމްޕޯ ފައިނަލް މެޗުގަ މިހާރު މިއޮތީ ނޭވައެއް ލެވިފަ. ފައިނަލް މެޗުގެ ދެ ސެޓް ލިބުމަކީ ހަމަ ދަންނަވަން ޖެހޭނީ ވަރަށް ބޮޑު ލީޑެކޭ. މިހާރު ގަލޮޅަށް މިއޮތީ ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ބޮޑު މަސައްކަތަކުން ނޫނީ މި ޒުވާން ކުޅުންތެރިން ވެސް ދެ ޓީމު ވެސް ލީޑް ކުރަމުން ދާތަން. އާދެ، ސެމީ ފައިނަލްގެ މެޗާ ހިލާފަށް މިފަހަރު ހަމަގައިމުވެސް ފައިނަލް މެޗް މި ލީޑް ކުރަމުން ގެންދަނީ ކެމްޕޯ. ކެމްޕޯ މިހާރު މިއޮތީ ދެ ސެޓް ހޯދާ. އާދެ، ފައިނަލް މެޗްގެ ސެޓްގެ ގޮތުން ލީޑް ހަމަގައިމުވެސް މިއޮތީ ކެމްޕޯ މިހާރު ހޯދާފަ. އާދެ، މެޗް ފަށާ ކުޅުންތެރިންނަށް ބަލާއިރު، މި ސެޓް ފަށާ ކުޅުންތެރިންނަށް ބަލާއިރު، ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓު މި ލިބުނީ ކެމްޕޯއަށް. ސެމީ ފައިނަލާ ހިލާފަށް ފައްލޯ ދެންމެ ދެންނެވިހެން މި ކެމްޕޯ ވަރަށް ރަނގަޅަށް ކުޅަމުން އައިސް ދެ ސެޓު މިވަނީ ހޯދާފަ. މިހާރު ސްކޯއަކީ 1-1، ދެކޮޅުން ވެސް ސަރވިސް މިސްވެގެން. އާދެ، ފުރަތަމަ ދެ ސެޓު ވެސް ފެށި ކުޅުންތެރިން ދެ ޓީމުން ވެސް ފަށާ ހައެއްގެ ތެރޭގަ ހިމެނިގެން މި ދެ ސެޓު ވެސް ފަށާ މިއޮތީ. ކޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް. ކޮނިކާ ވަރަށް މަތިން، ނިޒާރު ބްލޮކަށް އޮއްވާ. ނިޒާރާ ޗިޗު މި ދެ ކުޅުންތެރިންނަކީ ވެސް ބްލޮކިންނަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު ދެ ކުޅުންތެރިންނޭ އަޅުގަނޑު ދެންނެވެނީ. އެހެންނަމަވެސް ކޮނިކާގެ އެޓޭކް ވަރަށް ރަނގަޅު ދެންމެ، ވަރަށް މަތިން. ހަމަ އެގޮތަށް ޗިޗޫގެ ބީ ކުއިކް އެޓޭކެއް. ދެ ޓީމުގަ ވެސް ސެޓަރުން ބޮޑަށް މި މަސައްކަތް ކުރަނީ އެއް ބްލޮކާ އެކީ ކުޅުންތެރިންނަށް އެޓޭކް ކުރަން ދެވޭތޯ. އެގޮތުން ޗިޗޫއަށް އެއް ބްލޮކާ އެކީގަ ބީ ކުއިކް އެޓޭކެއް މިއޮތީ ނައްޓާލާފަ. ތިންވަނަ ސެޓް، ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް ދެ ޓީމުވެސް ކުޅަމުން މިދަނީ ވަރަށް ހަމަހަމަކޮށް. އެހެންނަމަވެސް ގަލޮޅު، ކެމްޕޯ މިވަނީ 1 ޕޮއިންޓް ލީޑުގަ 3-2. ޝައްމޫން ވަރަށް ރަނގަޅު ސަރވިހެއް. އާދެ، ދެންމެ ނަސްރުގެ ބީ ކުއިކް އެޓޭކް މިއޮތީ ދެ ބްލޮކް އަރާ ކާމިޔާބުކޮށްފަ. ބީ ކުއިކަކަށްވުރެ ތަންކޮޅެއް ބޭރުން ހެން އަޅުގަނޑަށް ހީވަނީ އެޓޭކް ކުރަން އަމިއްޓޭ މަސައްކަތް ކުރީ. ނިޒާރުގެ ވަރަށް ރަނގަޅު މި ބްލޮކެއް. ނިޒާރު ތަންކޮޅެއް ލަސްވެސް ކޮށްލާފަ ކަންނޭ. ކޮނިކާއަކީ ވަރަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިޔަކަށް ވީމަ ދެންމެ ނިޒާރުގެ ހަމަ ވިސްނުމުންނޭ އަޅުގަނޑު ދަންނަވާނީ އެ ބްލޮކެއް ކޮށްލީ. ނިޒާރު ތަންކޮޅެއް ލަސްކޮށްލާފަ. މިހާރު ވަރަށް ދިގު ރެލީއެއް ކުޅެމުން މިގެންދަނީ. ދެ ޓީމުން ވެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން މިގެންދަނީ. ވަރަށް ރަނގަޅަށް ރޮބަޓް ނެގި. އެހެން ނަމަވެސް، ހަމަ ހިޖާޔަށް ދިޔަ ބޯޅަޔަކަށް އަދީލްއަށް ޑައިވް ކުރެވިގެން ބޯޅަ މިސްވީ. ދެ ޓީމުވެސް ވަރަށް ވަރަށް ފެންވަރު ރަނގަޅު މެޗެއް އެހެން ފައްލޯ ކުޅެމުން މިދަނީ. ހަމަ ދެ ޓީމުވެސް ވަރަށް ރަނގަޅު. ދެ ޓީމުން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ވިސްނައިގެން ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ކުރަމުން ޑިފެންސް ވެސް ހަމަ އެހާ ރަނގަޅު. މި ދެ ޓީމަކީ ހަމަ މި މުބާރާތަށް ނުކުތް ހަމަ އެންމެ މޮޅު ދެ ޓީމްކަން މިއޮތީ ސާބިތުކޮށްދީ ފައިނަލް މެޗަށް މި ދެ ޓީމް އައިސްފަ މިވަނީ. ބަލަ މި ކުޅުމު ފެންވަރު މިހެން ތަފާތުވަމުން މި ދިއުމުގެ އެއް ސަބަބަކަށް ވެދާނެ މި ބާ މި ރާއްޖޭގެ މިހާރު ވޮލީ ޓީމް ތަންކޮޅެއް ގިނަ ރާއްޖޭން ބޭރުގެ ޓީމްތަކާ އެއްކޮށް ކުޅުމުގެ ސަބަބުން ކަމަށް. ހަމަ އެ ތަޖުރިބާ ކުޅުންތެރިންނަށް ލިބި، ކުޅުންތެރިންގެ ހުނަރު އިތުރުވަމުން މި ދަނީ. އެއްގޮތަކުން ބަލާއިރު ރާއްޖޭން ބޭރުގަ ވަރަށް ދިގު ބްލޮކްތަކާ ވަރަށް މޮޅު އެޓޭކަރުންނާ އެކީގަ އިދިކޮޅަށް ކުޅެމުން މި ގެންދަނީ. އެހެންވުމުގެ ސަބަބުން ދިވެހިންނާ ދިވެހިންނާ ކުޅޭ މެޗްތަކުގަ އެ ކުޅުންތެރިންނަށް ވަރަށް ރަނގަޅަށް ކޮންފިޑެންސް ލިބިފަ މި އޮންނަނީ. ރަނގަޅަށް އެޓޭކްކޮށް ރަނގަޅަށް ޑިފެންސް ކުރުމުގެ. މިހާރު މި މިސާލަކަށް ދަންނަވަންޏާ މި ކެމްޕޯ ޓީމުގެ ޖާޒީ ނަމްބަރު 5 ސިންޑީ، 12 ކޮނިކާ އަދި 6 ސާޖިދު. މި ތިން ކުޅުންތެރިންގެ މި ކުޅުމުގެ ފެންވަރަށް ބަލާލައިފިއްޔާ ހަމަ ލަންކާއާ ކުޅޭ ހަމަ އެންމެ ރަނގަޅު ކުޅުންތެރިންނާ އެއް ފެންވަރަށް ހަމަ ކުޅެމުން ދާތަން ހަމަ އެހާ ހަމަ ރަނގަޅު ޖަމްޕާ އެކީގަ އެހާ ރަނގަޅު ހަމަ ހުނަރާ އެކީގަ ކުޅެމުން ދާތަން އެ ފެންނަނީ. އެހެންވީމަ މި ހަމަ ބޭރަށް ދެވޭލެއް މަދީ އަޅުގަނޑަށް ދެންނެވޭނެ އަދިވެސް ހަމަ. ބޭރަށް ދިޔުމުގެ އިތުރުން ރާއްޖޭން ވެސް، ރާއްޖެއަށް ބޭރުގެ ޓީމްތައް އައިސް ނޫނީ ރާއްޖެއަށް ބޭރުގެ ޓީމްތައް އައިސް ބާއްވާ މުބާރާތްތައް އަޅުގަނޑަށް ހީވަނީ އިތުރުކޮށްލެވިއްޖެ އަދިވެސް ދިވެހި ކުޅުންތެރިންގެ ހުނަރު އިތުރުވެގެން ދާނެ. ދެވަނަ ސެޓް މޮޅުވާނީ ކޮން ޓީމެއްތޯ އެކަން ލަފާ ކުރައްވާފަ އެސްއެމްއެސް ފޮނުވި ފަރާތްތަކުގެ ތެރެއިން މިފަހަރު އިނާމުގެ ހައްގުވެރިޔަކީ ހުސެން މިޔާދު. ފޯން ނަންބަރަކީ 77188427. އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. ދެވަނަ ސެޓު މޮޅުވާނީ ކޮން ޓީމެއްކަން ލަފާ ކުރައްވާ ފޮނުވި ފަރާތްތަކުގެ ތެރެއިން މިފަހަރު އިނާމުގެ ހައްގުވެރިޔަކީ ހުސެން މިޔާދު. ފޯން ނަންބަރަކީ 77188427. އޭނަގެ އިނާމަކީ ދިރާގުން ޕްރީޕެއިޑް ކަނެކްޝަން ކިޓެއް. އާދެ، ވަރަށް ދިގު ރެލީއަކަށްފަހު ކެމްޕޯއިން މިއޮތީ ޕޮއިންޓެއް ހޯދާ މި ސެޓްގެ ލީޑު 8-5ކަށް ބަދަލުކޮށްލާފަ. އަދި މިހާރު ކުޅުން މެދުކެނޑިފަ މިއޮތީ ކޯޓުގަ އެހާ ދިގު ރެލީއެއް ކުޅުމުގެ ސަބަބުން ކުޅުންތެރިން ދާހިތްލުމުގެ ސަބަބުން ކޯޓަށް ދާއެޅި ކައްސާލުމުގެ ސަބަބުން. ބަލަ މި ދެ ޓީމުގެސް މި އަނެއް އަމިއްލަ މިސްއަށް ތަފާސް ހިސާބަށް ބަލާލާއިރު ހަމަ ދެ ޓީމުވެސް ހަމަ ދާދި ހަމަހަމަކޮށް ހަމަ އެހާވެސް ހަމަ މިސް މަދުކޮށް ހަމަ ދެ ޓީމުގެސް ހަމަ މި މިސް މަދުކޮށް މި ކުރީ ދެ ސެޓުވެސް މިއޮތީ ގޮއްސަ. އެހެންވީމަ ހަމަ ދަންނަވަން ޖެހޭނީ ދެ ޓީމުވެސް ހަމަ ކުޅުމުގެ ފެންވަރު ވަރަށް ރަނގަޅޭ. ހަމަ މި އެމީހުންގެ ހަމަ ގަސްތުގަ މި ނަގާ ހަމަ ޓީމަށް ނަގާދޭ ހަމަ ސްކޯއިންނޭ މި ލީޑު ހޯދަމުން މިދަނީ. އެހެންވީމަ ހަމަ ދަންނަވަން ޖެހޭނީ ހަމަ ކުޅުމުގެ ފެންވަރު ވަރަށް ރަނގަޅޭ. އޭގެ މާނަޔަކީ އިދިކޮޅު ޓީމަކުން ޝޮޓެއް ބޭރަށް ޖެހި ނޫނީ ނެޓަށް ޖެހި ނޫނީ އިދިކޮޅު ޓީމުން ގެއްލޭ ޕޮއިންޓަކުން ނޫނޭ އަނެއް ޓީމަށް ޕޮއިންޓް ލިބެމުން މިދަނީ. އެހެން ލިބިފަހުރި ޕޮއިންޓް ވަރަށް މަދު މި ދެކޮޅުގެ ސްޓެޓިސްޓިކްސް އަށް ބަލާލާއިރު. އެހެންވީމަ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ކުޅުންތެރިންގެ ކުޅުމުގެ ހުނަރު، ކުޅުމުގެ ފެންވަރު މަތިވަމުންނޭ މިދަނީ. ވަރަށް ރަނގަޅު، ވަރަށް އެކަން ސާބިތުކޮށްދޭ ވަރަށް ރަނގަޅު ހެއްކެއް އެހެންނޫންތޯ އެއީ. ރަނގަޅު. މި ކެމްޕޯ ޓީމުގެ ހަމަ މުޅި ޓީމަށް ބަލާލިޔަސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ޓީމު، ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް ފަތުލޯ ދަންނަވަން ޖެހޭނީ. މި އަނެއް ގަލޮޅު ޓީމަށް އަޅާ ބަލާއިރު ތަޖުރިބާ ގަލޮޅު ޓީމުގަ ކިތަންމެ ގިނަ ނަމަވެސް ހަމަ ކެމްޕޯ ޓީމުގެ އާދެ. ކުޅުންތެރިން ވަރަށް ރަނގަޅު، ވަރަށް މޮޅަށް ކުޅެމުން އެ ދެންމެ ގަލޮޅު އެ ގެއްލުނު ޕޮއިންޓާ ދޭތެރޭ އަޅުގަނޑު ދަންނަވާނީ ސެޓާ ކުރީގަ ހުރި އެހެން ނަމަވެސް ނެޓުން އެފަރާތުގަ އެ ބައިކޮޅު ނޫން އަނެއްކޮޅަށް ބޯޅަ ގޮއްސަ އޮއްވާ ނެޓުން އެފަރާތުގަ އޮއްވާ އޮންނަ ބޯޅަޔަކަށް ނުކުޅެވޭނެ ގަވާއިދު ބުނާ ގޮތުން. އަދި މިހާރު މިއޮތީ ގަލޮޅުން ސެޓާ ބަދަލުކޮށްފަ. މިހާރު ކުރިއަށް މިދާ ސެޓަކީ މި މެޗުގެ ފަހު ސެޓު ކަމުގައި ވެއްޖެނަމަ، މި ސެޓު ގެންދާނެ ފަރާތެއް އާދެ އެއީ ކެމްޕޯ ކަމަށް ވާނީ. އެއީ މި މެޗު ނިމޭނީ ކެމްޕޯ މި ސެޓް ގެންގޮސްގެން. އެހެން ކަމުގަ ވާނަމަ، އެފަރާތަކަށް ޕްރީޕެއިޑް ކިޓަކާއެކު ފޯނެއް ވެސް ލިބިވަޑައިގަންނަވާނެ. އެކަމުގެ ވާހަކަ ވެސް މި ފުރުސަތުގަ ދަންނަވާލަން. އާދެ، މި ސެޓްގެ މިހާރު ސްކޯ މިއޮތީ ގަލޮޅު 7، ކެމްޕޯ 10. ހަލޯ، މި އަޅުގަނޑުމެންނަށް މިތާ ތިބެގެން މި އަނެއް ސްކޯ މިހެން ދިމާކޮށްލެއްޖާ ފޯނު ކިޓު ލިބޭނެ ބާ ނުވަތަ ހަމަ އެސްއެމްއެސްއުން ބާ ފޮނުވަން ޖެހޭނީ؟ އެސްއެމްއެސްއުން އިނގޭތޯ ފޮނުވަން ޖެހޭނީ. އެހެންވީމަ ކުޑަކޮށް މި ކޮމެންޓްރީ މެދުކަނޑާލާ އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ މިހާރު ކެމްޕޯ ވެސް ހަމަ ފަހަރެއްގަ ތިންވަނަ ސެޓު ގެންގޮސްފާނެ ކަމަށް. އެހެން ނަމަވެސް ގަލޮޅު ހިތްވަރު ކޮށްފިއްޔާމު ސެޓު މި ނަތީޖާ މިހާރު އޮތް ނަތީޖާ އަނބުރާލުމަކީ އުނދަގޫ ކަމެއް ނޫން. ފައިނަލް މެޗެއްގަ އިނގޭތޯ ހަމަ ސީދާ ތިން ސެޓުން ދިޔުމަކީ ބައެއް ފަހަރު ހަމަ ވަރަށް ނާދިރު ކަމެއް. ތަންކޮޅެއް ދެރަކޮށް އޮންނަ ޓީމް ވިޔަސް، އެ ޓީމް ހިތްވަރުކޮށް، އެ ޓީމު ކުޅުން ރަނގަޅުކޮށް، އެ ޓީމަށް ހަމަ ސެޓެއް ހޯދުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ، މި މެޗު ވެސް އަޅުގަނޑު ދަންނަވާނީ ގަލޮޅުގެ މަސައްކަތުން ހަމަ ގަލޮޅަށް ސެޓެއް ހޯދާދޭން ކުޅުންތެރިން މަސައްކަތްކޮށް ހިތްވަރުކޮށް، ސެޓެއް ހޯދާދިނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެކޭ. ހަލޯ، މި ދެ ޓީމު ކުޅުމަށް މިހެން ބަލާލާއިރު އަޅުގަނޑަށް ހަމަ މި ދެންނެވޭނީ އަނެއް ކެމްޕޯ ޓީމުގެ ސެޓަރާ އަދި ކުޅުންތެރިންނާ އެ ހުރިހާ އެންމެންނަކީ ހަމަ އެއްކޮށް ވަރަށް ކުޅެ ވަރަށް ރަނގަޅުކޮށް ކޮމްބިނޭޝަނެއް އުފެދިފައި މި ޓީމެއް. އެއާ ޚިލާފަށް މި އަނެއް ގަލޮޅު ޓީމުގަ ސެޓަރާ އެތިބަ އެވްރެޖް ގިނަ ކުޅުންތެރިންނާ އެއްކޮށް ނެތް ކުޅެފަކާ. އެހެންވީމަ ޕްރެޝަރ އަންނަ ގަޑީގަ މި އެ ޓީމަށް އަންނަ ވާހަކަ އެ ޓީމަށް ހަމަ ދައްކާ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެކޭ ދަންނަވަން ޖެހޭނެ. އޭގެ ބޮޑަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ އިނގޭތޯ މި ގަލޮޅުގެ ކުޅުންތެރިންނަކީ ވަރަށް ތަޖުރިބާކާރު ހަމަ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް. އެހެންނަމަވެސް ގަލޮޅުގެ ފަށާ ޓީމްގެ ސެޓަރަކީ ހަމިއްޓޭ. ހަމިއްޓޭއާ ގިނަ ކުޅުންތެރިންނާ އެކީ ގިނަ ދުވަހު ކުޅެވިފަ ނެތީމަ، އެ އެޑްވާންޓޭޖް ކެމްޕޯއިން ނަގަމުން ގެންދަނީ. ކެމްޕޯ ޓީމްގެ ސެޓަރަކީ ރަނޭޝް ކަމަށް ވެފަ، އަދި ގިނަ ކުޅުންތެރިންނަކީ ރަނޭޝާ އެކީގަ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެ، އެއާ އެކީގަ އަދި ރާއްޖެ ތެރޭގަ ބާއްވާ މުބާރާތްތަކުގަވެސް މި ކުޅުންތެރިންނާ އެކީ ގޮސް މުބާރާތްތައް ކުޅޭ ކުޅުންތެރިންނަށް ވީމަ، ދިމާވާ ކުދިކުދި ޓެކްނިކަލް ކަންތައްތަކުގަވެސް ރަނޭޝްގެ ހުނަރު ވަރަށް އެއީ އެކަލް މި މުބާރާތަށް މި ތެދުތެދަށް ދަންނަވަންޏާ އެއްވެސް ޓީމެއް ނެތް މާ ގިނަ ޕްރެކްޓިސްތަކެއް ކޮށްފަކާ. އެކަމް އެހެން ނަމަވެސް މި އަނެއް ކެމްޕޯ ޓީމުގެ އެވްރެޖް ގިނަ ކުޅުންތެރިންނަކީ މި ވަރަށް ފިޓުކޮށް ވަރަށް މި ދުވަސްތަކެއް ވަންދެން އޭވީސީއަށް ތައްޔާރުވާން ގައުމީ ޓީމު ހިމެނިފައިވާ ކުޅުންތެރިންތަކެއް. އެހެން ނަމަވެސް މި ކެމްޕޯ ޓީމުގެ ކޮމްބިނޭޝަން މާ މޮޅުކަމަށް ފެންނަނީ މި ގަލޮޅު ޓީމަށްވުރެ ޑަމީއާ އެއްޗެހި. މިހާރު މިއޮތީ ކުޅުން މެދުކެނޑިފަ، ކެމްޕޯ ޓީމްގެ ކެޕްޓަން ރެފްރީގެ ޑިސިޝަންއާ މެދު ސުވާލު އުފެދިގެން އެ ސުވާލުވެސް ކޮށްލައިފި. ޓައިމް އައުޓް ކެމްޕޯ ޓީމްގެ. އާދެ، ކެމްޕޯ ޓީމުގެ ޓައިމް އައުޓަކަށްފަހު މިހާރު އަނެއްކާވެސް ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓުގެ. މި ސެޓް ކެމްޕޯ ކާމިޔާބުކޮށްގެން މެޗް ނިމިއްޖެ ކަމުގަ ވާނަމަ، މިފަހަރު އިނާމުގެ ހައްގުވެރިޔާއަށް ދިރާގު ޕްރީޕެއިޑް ކިޓެއްގެ އިތުރުން ސީޕީން ހުށަހަޅުއްވާ ފޯނެއް ވެސް ލިބިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އެއީ މި ސެޓް އެންމެ ފަހު ސެޓް ކަމުގަ ވެއްޖެނަމަ، މި ސެޓް ގަލޮޅު ސްޕޯޓްސް ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ، އަނެއްކާވެސް އިތުރު ސެޓަކަށް ދާނެ. އެހެންނަމަވެސް މި ސެޓް ކެމްޕޯ ގެންގޮސްފި ކަމުގަ ވާނަމަ، މި ސެޓާއެކު މެޗު ވެސް ނިމޭނެ. އެގޮތުން ލަފާކުރައްވާފަ މި ސެޓް ގެންދަވާނެ ފަރާތެއް ދިމާކުރައްވާ މެޗް ނިމިއްޖެ ކަމުގަ ވާނަމަ، އެ ފަރާތަށް ދިރާގު ޕްރީޕެއިޑް ކިޓަކާއެކު ސީޕީން ހުށަހަޅުއްވާ މޯބައިލް ފޯނު ވެސް ލިބިވަޑައިގަންނަވާނެ. އާދެ، އަނެއްކާވެސް ގަލޮޅުގެ ބަދަލެއް. ގަލޮޅުން ރޮބަޓް މި ފޭބީ. މިފަހަރު އެހެންނަމަވެސް ރޮބަޓްގެ ބަދަލުގަ މިއެރީ ވިޝާން. ވިޝާން އެރުމުގެ ބޭނުމަކަށް ފަހަރުގަ ވެދާނެ ވިޝާންއަކީ ދިގު ކުޅުންތެރިޔަކަށް ވެފަ ބްލޮކް ރަނގަޅު ކުޅުންތެރިއެއް ވީމަ، އެޓޭކް އަދި އެހާ ރަނގަޅު ނޫން ނަމަވެސް، ވިޝާންގެ ބްލޮކް. ރޮޓޭޝަން ފޯލްޓެއް ދައްކާ ގަލޮޅު ސްޕޯޓްސް ކްލަބުގެ. ރޮޓޭޝަން ދެންމެ އަދި އަނެއްކާވެސް ގަލޮޅުގެ ޓައިމް އައުޓަކަށްފަހު މިއޮތީ ކުޅެން ފެށެން ތައްޔާރުވެފަ. ގަލޮޅަށް މިހާރު 11 އަދި ކެމްޕޯއަށް 15. އެއްގޮތަކުން ވެއްޖާ މި މެޗަކީ، މި މެޗްގެ މި ސެޓަކީ ފަހު ސެޓަށް ވެސް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް ގަލޮޅުގެ މަސައްކަތުން، ގަލޮޅުގެ ހިތްވަރުން، ގަލޮޅު ކުޅުންތެރިންގެ މަސައްކަތުން މި ސެޓް ހޯދާފި ކަމަށް ވަންޏާ، މި މުބާރާތުގެ ފައިނަލް މެޗް އިތުރަށް ފޯރި ގަދަވެގެން ދާނެ. މިހާރުގެ ސްކޯއަކީ 12-15، ކެޕްޓަން ނިޒާރުގެ ސަރވިސް. ނިޒާރަކީ ވަރަށް ހުނަރުވެރި، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ހިޖާޒް ވަރަށް ރަނގަޅަށް ބަލާލާ، ވަރަށް ބޮޑުކޮށް ފެންނަން އޮތް ހުސްތަނަކަށް ވައްޓާލާ. މިހާރު ސްކޯ މި ކެމްޕޯ އެއާ ކާރިކޮށްދީ މިހާރު ސްކޯއަކީ 13-15. ނިޒާރުގެ ސަރވިސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ. ނިޒާރުގެ ހުރިހާ ސަރވިހެއް ވެސް އާސިފް ފޮޅުވަން، ފޮޅުވޭ ވަރަށް، ވަރަށް ފަހަތަށް އެ ކުރަނީ. މި އާސިފް ވަރަށް ބޮޑަށް އިނގިލި ބެންޑޭޖް ވެސް ކޮށްގެން ހުރީ. ފަހަރުގަ ވެދާނެބާ ހަމަ އިނގިއްޔެއް ތަދުވެގެން ބެންޑޭޖް ކޮށްފަ އެ ތަން ފެނިގެން އެތަނަށް ސަރވިސް ކުރަނީ ކަމަށް. ފައްލޯ، މި ތަޖުރިބާ ހުރިއްޔާމު ހަމަ ތަޖުރިބާ ބޭނުން ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެކޭ އަޅުގަނޑަށް ދަންނަވަން ޖެހޭނީ ހަމަ. އެތަން ހަމަ ފެންނަ، އެ ފާހަގަ ކުރަންޏާ ހަމަ އެތަނަށް ކުރަން ޖެހޭނީ. ސްކޯ ކުރާކަށް ވަކި ގޮތެއް ނީންނާނެ، އެހެންނު؟ ސްކޯ ކުރާކަށް ވަކި ގޮތެއް ނޯންނާނެ. އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ ހަމަ ނިޒާރަށް އެޑްވާންޓޭޖް ނަގަނީ ކަމަށް. އެއީ އާސިފް ފޮޅުވާ ބޯޅަތައް ސެޓަރަށް އަދި އަންނަ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ފައްލޯ، މި އަނެއް ކެމްޕޯ ޓީމުގެ ކުރީގަ ދިވެހިރާއްޖޭގެ ވޮލީގެ ތަރި ސަޑިއްކެ އިބްރާހިމް ސިހާމް އަނެއްކާވެސް ފެންނަން އެބަ ހުއްޓޭ. މީވެސް ވޮލީއަށް ލިބޭ ހަމަ ވަރަށް އުފާވެރި ކަމެކޭ ދަންނަވަން ޖެހޭނީ. އާދެ، ކޮނިކާގެ ވަރަށް ހުސް ބޯޅައެއް ކޯޓް ތެރެއަށް ވަރަށް ބާރަށް. އަނެއްކާވެސް ކެމްޕޯ ލީޑް ފުޅާކުރަމުން މިގެންދަނީ 16-13. ސެމީ ފައިނަލާ ހިލާފަށް ވަރަށް ރަނގަޅު ފޯމެއްގަ މިރޭ ކެމްޕޯ ޓީމު ކުޅަމުން މިދަނީ. މި އެ ޓީމުން ހަމަ ނެގެން ހުރި ހުރިހާ އެޑްވާންޓޭޖްތަކެއް ވަރަށް ރަނގަޅަށް، ސިންޑީގެ ބްލޮކް، ކޮނިކާގެ އެޓޭކް، މި ސާޖިދް ކާއްޓޭގެ އެޓޭކް، ރަނޭޝްގެ މި ސެޓިން، ޝައްމޫންގެ ހަމަ އެވްރެޖް ކުޅުން، އަދި އެމީހުންގެ ލިބްރޯގެ ޑިފެންސް ވަރަށް ރަނގަޅަށް ހަމަ ކުރަމުން މި ގެންދަނީ. އޭގެ ބަދަލުގަ މިހާރު ގަލޮޅު ޓީމުގެ ހަގީގަތަށް ދަންނަވަންޏާ ޓީމް ސެޓިން މިއޮތީ ނައްޓާފައި. އެމީހުންގެ މި ފުރަތަމަ ސެޓަރު މިހާރު ގިނަ ވަގުތެއްގަ ބޭރުގަ އިންނަނީ. އެވެސް އެމީހުން ޓީމަށް ލިބޭ ހަމަ ޑިސްއެޑްވާންޓޭޖެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އަނެއްކާވެސް ގަލޮޅަށް މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކް. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް ދިވެހި ވޮލީގަ ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން އެބަ ގެންދޭ، އެބަ ދޭ ގިނަ ޓީމްތަކުން ހަމަ އެ ޓީމްތަކުގެ ހުނަރުވެރި ކުޅުންތެރިން ބެކްކޯޓް އެޓޭކް ކުރަމުންދާތަން. އާދެ، ފައިނަލް މެޗް މި ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސް ދެވުން މިދަނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ހެޔޮ އެދުންތަކާ އަދި އަނެއް އެހީއާއެކު. އެގޮތުން ޓީވީ މޯލްޑިވްސް އަދި މެއިން ސްޕޮންސާ ދިރާގް. އަދި ފައްލޯ، މި މިހާރު ވޮލީބޯލް އެސޯސިއޭޝަނުން މި ބާއްވާ މި އަނެއް އަދި މުބާރާތަށް އަޅުގަނޑުމެން އޭގެ އިތުރުން ފާހަގަކޮށްލަން އިނގޭތޯ މި ފައިނަލް މެޗްގެ ކޯ ސްޕޮންސާ ވެސް އިނގޭތޯ 6600 އަދި މެގަޗިޕް. މި ދެ ފަރާތުގެ އެހީތެރިކަން ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަރަށް އުފަލާއެކީ ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ ޓީވީ މޯލްޑިވްސުން އަޅުގަނޑުމެންނަށް މި މުބާރާތުގެ ފައިނަލް މެޗް ގެނެސްދިނުމުގަ ވެދެއްވި އެހީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ. މީގެ ކުރިން އެސޯސިއޭޝަން ކަޕް ފައިނަލް މެޗް އަޅުގަނޑުމެންނަށް ލައިވް ކުރުމުގެ ފުރުސަތެއް ލިބިފަކާ ނުވޭ. އެހެންވީމަ، މި ފުރުސަތުގަ ޓީވީ މޯލްޑިވްސް ވެސް އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކީ ޝުކުރު އަދާކުރަން. މިހާރު ފައިނަލް މެޗުގެ އެއްގޮތުން ދަންނަންޏާ ފައިނަލް ސެޓް ކުޅެވެމުން މިދަނީ. ކެމްޕޯއަށް ލިބިއްޖާ މި ފައިނަލް ސެޓް. ސްކޯއަކީ ގަލޮޅު ސްޕޯޓްސްއަށް 17، ކެމްޕޯއަށް 19. އަދި އަޅުގަނޑަށް ހީވަނީ ކެމްޕޯ ކުޑަކޮށް ޕްރެޝާގަހެން މި ސެޓް ކުޅެމުން މިގެންދަނީ. އެއީ ކެމްޕޯއަށް ބޭނުންވާ ދެ ޓައިމް އައުޓް މި ސެޓްގަ ނަގާ ހަމަވެފަ މިހާރު މިއޮތީ. އަދި ދެ ޓައިމް އައުޓް ވެސް ނަގާފަ މިއޮތީ ކެމްޕޯ ލީޑް ލިބިފަ ވަނިކޮށް. ހައްލު އަޅުގަނޑު ދެންނެވޭނެ މި ނަދީމް މި ވަރަށް ތަޖުރިބާ ހުންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމަ އެ ޓީމަށް ޕްރެޝަރ އައުމުގެ ކުރިން ނަދީމް ވަރަށް ގަސްތު ކުރަނީ ކަންނޭނގެ ޓީމުގެ ޕްރެޝަރ ކުޑަކުރަން އަޔަ ނުދޭން. އެވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ކަމެއް. އެ ކޯޗަކަށް އިނގޭނީ އެ ޓީމެއްގެ އެ ކޮން ޓައިމިނެއްގަތޯ އެ ޓީމް ޕްރެޝަރ އަންނާނީ. ހަގީގަތުގަވެސް ހަމަ އެއީ ނަގަން ޖެހޭ ދެ ޓައިމްއައުޓް އިނގޭތޯ އަޅުގަނޑުމެން އެކަން ފާހަގަކުރަން. އެއީ ޓީމް ލީޑު އަދި ކުރަމުން ގެންދިޔަ ނަމަވެސް ޓީމް ފޯމްގަ ކުޅެމުން ނުގެންދާ ކަމަށް ވަންޏާ، ޓީމަށް އެ އިރުޝާދު ދިނުމަކީ ހަމަ އެންމެ ބޭނުން ކަމެއް. ދެން މިހާރު މި ކޯޓް ކާރިއަށް ކޯޗަށް ދެވޭ ގޮތްވެސް ވުން އެވެސް ވަރަށް ބޮޑު ލީފްއިން އެޑްވާންޓޭޖް. އެހެން ނަމަވެސް ފަހަރެއްގަ ވެދާނެ މި ޓައިމްއައުޓް ނަގަން މިޖެހެނީ މި މާހައުލު މާ އަޑުގަދަ ކަމުން ކޯޗަށް ހަމަ އެއްގޮތެއް ގޮވާ ގޮވާސް އަޑު ނީވޭތަން ހާސްކަން ތަންކޮޅެއް ކާރިން ބުނަން ޖެހޭތީ ކަމަށް. ފައިނަލް މެޗުގަ އަޅުގަނޑުމެން ކުޅި ބެލުންތެރިންނަށް ބަލާއިރު އިނގޭތޯ ހަމަ މި ހޯލަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުޅި ބެލުންތެރިން ޒިޔާރަތް ކޮށްފައިވަނީ. ކާއްޓޭ އަތް މަތިން، އާދަންގެ އަތް މަތިން. އެއީ މި ކެމްޕޭ ލީފްގެ އެންމެ ބޮޑު ދެ އެޑްވާންޓޭޖަކީ އެމީހުންގެ އައުޓްސައިޑް ދެ އެޓޭކަރުންނަކީ ގައުމީ ޓީމުގަ ހިމެނޭ އަދި ގައުމީ ޓީމުގެ ބޭރަށް ކުޅޭ ކޮނިކާ އަދި ސާޖިދު ދެ ކުޅުންތެރިންނަކީ ރާއްޖޭގެ އައުޓްސައިޑް އެޓޭކަރުން ތެރޭ ހަމަ އެންމެ ޖަމްޕް ހައި ދެ ކުޅުންތެރިންނޭ ދަންނަވަން ޖެހޭނީ. ހިޖާޒްގެ އެޓޭކްތައް މިހާރު ވަރަށް ކާމިޔާބުކޮށް އިނގޭތޯ ފެންނަނީ. ޓަޗްއައުޓް ހަމަ މުޅިން ދެފަރާތުން ވެސް ކުރަމުން މިހާރު މި ގަލޮޅު ރަނގަޅަށް ވިސްނާގެން ނުކުޅޭކަން ވަންޏާމު ގަލޮޅު ޓީމު ހަމަ ދޫވުން ވަރަށް ގާތް. އެއީ އެކޮޅުގަ ޓީމު ވަރަށް ފޯމު ކުޅަމުން އެގެންދަނީ. ނިޒާރަށް އެއްފަހަރު އާދަންގެ ތަޖުރިބާކާރު ކަމުންނޭ އަޅުގަނޑު ދަންނަވާނީ. އާދަނަށް ލިބުނު ފުރަތަމަ ބޯޅަ. އާދަން ނިޒާރަށް އެއްފަހަރު ޝައްމޫނު ވަރަށް ރަނގަޅަށް ބަލާލާފަ. ސްކޯ މިހާރު 21-19. މިހާރު ކެމްޕޯ ނަގަމުން ގެންދާ އެޑްވާންޓޭޖަކީ ޓީމްގެ ސެޓަ އާދަންގެ ބްލޮކާ ދިމާލުން އެމީހުން އެޓޭކް ކުރަމުން ގެންދަނީ. އެހެން ނަމަވެސް ކެމްޕޯގެ ސެޓާ ކުރިއަރާ ހުރި ދަނޑިވަޅު ކެމްޕޯގެ ސެޓާ ހުރި ނުވަތު ފަޅިއަށް ލާފަ. އެއީ ކެމްޕޯއިން ނެގި ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖަކަށް އަޅުގަނޑު ދަންނަވާނެ. އެހެން ނޫން؟ ރަނގަޅު. ޕައްލޯ، މިހާރު މި ސްކޯ ދާގޮތުން އަޅުގަނޑު އެބަ ޖެހޭ އެސްއެމްއެސް ކޮށްލަން ދާން ޖެހިއްޖެ. ނޫނޭ. އަދި އެބަ ފުރުސަތު އެސްއެމްއެސް ކޮށްލަން 1 ޕޮއިންޓް. މިހާރު ހީވަނީ ހަމަ ކެމްޕޯ މިއޮތް ފޯމުން ހަމަ ވަރަށް ލަފާ ކުރޭ ކެމްޕޯ އެ ކާމިޔާބު ވެދާނެ ކަމަށް. އެހެން ނަމަވެސް ހަމަ ވަރަށް ތަފާތު އެއްޗެއް ކުޅިވަރަކީ. ހަމަ ބަދަލުވާކަށް ލަހެއް ނުވާނެ. ކެމްޕޯގެ އެޓޭކްތައް މިހާރު ވަރަށް ތަފާތުކޮށް މިގެންދަނީ. ހަމަ ވަރަށް ބޮޑަށް ޓަޗް އައުޓް ކުރަމުން ގެންދަނީ. މިރޭ އެހެން މެޗްތަކާ ހިލާފަށް ރަނޭޝް ވަރަށް އާދަޔާ ހިލާފަށް ވަރަށް މޮޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ. މިހާރު އަނެއްކާވެސް ޓައިމްއައުޓަކަށްފަހު، ގަލޮޅުގެ ޓައިމްއައުޓަކަށްފަހު، ގަލޮޅުގެ މި ސެޓްގަ ނެގި ފުރަތަމަ ޓައިމްއައުޓް. ގަލޮޅަށް އަދި މި ސެޓްގަ ފުރުސަތު އޮންނާނެ އެއް ޓައިމްއައުޓް. މިހާރު ކެމްޕޯގެ ދެ ޓައިމްއައުޓް ވަނީ ހަމަވެފަ. ކެމްޕޯއިން ސަރވިސް، ސާޖިދް، ސާޖިދްގެ ސަރވިސްއަކީ ވަރަށް ކޮލިޓީ ފްލޯޓް ސަރވިސްއެއް. ކެމްޕޯއިން ވަރަށް ރަނގަޅު ޑިސިޝަން މި ނެގީ. ނިޒާރު ފުރަގަހަށް އެޓޭކަށް ވެސް ދުވި. ކެމްޕޯއިން ކުއިކް އެޓޭކެއް. ޗިޗޫއަކީ ކުއިކް އެޓޭކަށް އަދި ބްލޮކަށް ވަރަށް ހާއްސަ ކުޅުންތެރިއެއް. ސްކޯ 20-22، ގަލޮޅު 20، ކެމްޕޯ 22. ހަމިއްޓޭގެ ވަރަށް ރަނގަޅު ސަރވިސްއެއް. އެހެން ނަމަވެސް ކޮނިކާ ތަންކޮޅެއް ނެޓާ ކާރިވިޔަ ދަންނަވަން ޖެހޭނީ. ޝައްމޫނު ހަމަ ވަރަށް ސްކޯ ކޮށްދޭނެ. ހަމަ އޭނަ ހަމަ ވަރަށް އެތަނުން މިހާރު ހަމަ ވިދިވިދިގެން ދެވަނަ ފަހަރު ހަމަ ނިޒާރު އަތުގަ ޖައްސާ. ޝައްމޫނާ މެދު ހަމަ ސެޓަރަށް ވެސް ވަރަށް ޔަގީންކަމެއް ލިބިފަ އޮންނާތީ ހަމަ ފުދޭވަރަކަށް ގިނައިން ބޭނުން ކުރަމުން އެދަނީ. ގަލޮޅުން ވިޝާން، ނިޒާރު އަދި ޗިޗޫ ފްރަންޓް ލައިންގަ އެޓޭކް ކުރުމަށްޓަކާ. އަނެއްކާ ޗިޗޫގެ އެޓޭކެއް. އަނެއްކާ ޗިޗޫގެ ބީ ކުއިކް އެޓޭކެއް. ޗިޗޫ ވަރަށް ކާމިޔާބުކޮށް ބީ ކުއިކް އެޓޭކް ކުރަމުން މި ގެންދަނީ. އެހެން ނޫންތޯ އިބްރާހިމް؟ ރަނގަޅު. ޗިޗޫ ހަމަ ހިއްލި ކޮންމެ އެއްޗެއް ޓީމަށް ސްކޯ ކޮށްދެމުން އެދަނީ. މިހާރު އެކަމަކު މި އަނެއް ކެމްޕޯ ޓީމުގެ މި ކުރީ ޓޭޕްތަކުގެ ކުޅުންތެރިންނަށް ބަލާލާފިޔާމު އެ ޓީމު އެންމެ ބޭނުންވާ، މި ދަނޑިވަޅުގަ އެންމެ ބޭނުންވާ ތިން ކުޅުންތެރިން ކުރީ ޓޭޕުގައި ތިބީ. އެހެންވީމަ، އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ ސްކޯ ކުރުމަކީ އެމީހުންނަށް ދުރުކަމެއް ނޫނޭ. ބްލޮކަށް ބަލާއިރުވެސް އިނގޭތޯ ވަރަށް ރަނގަޅު ކުޅުންތެރިން މި ތިބި ކުރީ ޓޭޕްގަ. ނަސްރު، ވިޝާން އަދި ނިޒާރު. ބޯޅަ އޮތީ ކެމްޕޯ ޓީމް އަތުގަ. އާދެ، އަތުގައި ބޯޅައެއް އެމީހުން ސްކޯކޮށް މިހާރު އެންމެ ޕޮއިންޓަކަށް ގާތްކޮށްފި ތަށި ހޯދަން އެންމެ ޕޮއިންޓެއް. 24، 21. ގަލޮޅުގައި ޓައިމް އައުޓް ވެސް ބާކީ އަދި އެބަ އިނގޭ. ހަމަ އަޅުގަނޑު ނުފޮނުވިޔަސް ދިމާ ވިކަހަލަ ފައްލޯ. ދައްމޫން ސަރވިސް. ޔެސް! ކެމްޕޯ ޗެމްޕިއަންކަން ހޯދީ. ކެމްޕޯއަށް މަރުހަބާ، ކެމްޕޯ އަޅުގަނޑުމެންގެ ފަރާތުން މަރުހަބާ ވަރަށް ބޮޑަށް. ކެމްޕޯ ސީދާ ތިން ސެޓުން މިއޮތީ ކާމިޔާބުކޮށްފަ ގަލޮޅުގެ މައްޗަށް ކާމިޔާބު ހޯދާ ސެމީ ފައިނަލްގެ ސީދާ ތިން ސެޓްގެ ބަދަލުގަ ކެމްޕޯއިން ރަނގަޅު ބަދަލު ހިފުމެއް މިއޮތީ އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްދީފަ. ކެމްޕޯގެ ޝައްމޫންގެ ސަރވިސް ދެންމެ ވަރަށް ރަނގަޅު، ވަރަށް ކޮލިޓީ ސަރވިސްއެއް ހިޖާޒަށް ރިސީވް ނުކުރެވުނު ސަބަބުން މިއޮތީ 25-21. އާދެ، ފުރަތަމަ ސެޓް މިއޮތީ ކެމްޕޯ ކާމިޔާބުކޮށްފަ 25-22، ދެވަނަ ސެޓް 25-18، އަދި ތިންވަނަ ސެޓް 25-21 ކާމިޔާބުކޮށް، އެސޯސިއޭޝަން ކަޕްގެ 15 ވަނަ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕްގެ ޗެމްޕިއަންކަން މިރޭ ކެމްޕޯ ޓީމުގެ ހަމަ މެޗު ހަމަ ފެށުނީއްސުރެ ހަމަ ވަރަށް ވަރަށް ހަމަ މިސް މަދުކޮށް ވަރަށް ރަނގަޅަށް ކުޅެމުން ހަމަ އެ ޓީމުގެ ހަމަ ހުރިހާ އެޑްވާންޓޭޖްތަކެއް ހަމަ ވަރަށް ރަނގަޅަށް ނެގިފަ. ކޮންމެއަކަސް އެސޯސިއޭޝަން ކަޕް ފައިނަލްގަ ގަލޮޅު ސްޕޯޓްސް އަދި ކެމްޕޯ ބައްދަލުކޮށް ސީދާ ތިން ސެޓުން ފަހަރު ކެމްޕޯ ކާމިޔާބުކުރި ޗެމްޕިއަންކަން ހޯދި ކެމްޕޯ. ސެމީފައިނަލްގެ ފުރަތަމަ މެޗުގަ މި ދެ ޓީމް ބައްދަލުކުރި ގޮތާ މުޅިން ތަފާތުކޮށް އެފަހަރު ސީދާ 3-0 ގަލޮޅު މޮޅުވި. އެހެންވެސް ފައިނަލް މި ފައިނަލް މިފަހަރު ސީދާ 3-0 މިގެންދިޔައީ ކެމްޕޯ. އަޅުގަނޑު މިވަގުތު މި އިންނެވީ ކެމްޕޯގެ ކޯޗް މުހައްމަދު ނަދީމް. ސެމީ ފައިނަލްގަ އެގޮތަށް ގޮއްސަ ފައިނަލަށް އައިސް ކޮންކަހަލަ ބަދަލެއްތޯ ޓީމުން ގެނައީ؟ މި ދެންނެވީ ކޮންގޮތަކަށްތޯ ތައްޔާރުވެފަ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު އަވަސްވެގަންނާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް މި ދެއްވި ކާމިޔާބަށްޓަކާ ޙަމްދާ ޝުކުރު ކުރަމުން. ދެން އަޅުގަނޑު ދަންނަވާނީ ކެމްޕޯއަކީ މިއަހަރު އަލަށް ހަމަ މުބާރާތަށް އަލަށް ވުޖޫދަށް އައި ކްލަބެކޭ. ކްލަބުގަ ތިބީ ވަރަށް ޒުވާން މެނޭޖްމަންޓެއް. އެކަމަ މެނޭޖްމަންޓާ ހާއްސަކޮށް ކުޅުންތެރިންގެ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މި ކާމިޔާބު މި ލިބުނީ. ދެން އަޅުގަނޑުމެން ސެމީފައިނަލްގަ ސީދާ 3-3 ބަލިވި ކަމުގަ ވިޔަސް ކުޅުންތެރިންގެ އަޒުމަކަށް ރޫހަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. ދެން އަޅުގަނޑުމެން ކުޅުންތެރިން ހިންމަތާއެކު ކުރި މަސައްކަތުގެ ނަތީޖާ މާތް ﷲ މިންވަރު ކޮށްދެއްވުން. މިރޭގެ މެޗް ބަލާލިއިރު އެއްވެސް ވަގުތެއްގަ ކެމްޕޯ ޕްރެޝަރ ވައްޓާލެވުނު ތަނެއް ނުފެނުނު އަނެއް ޓީމަށް. އެހެންވެސް މެޗް ފެށުމުގެ ކުރިން އެގޮތަށް ނޫން ކަންނޭނގެ ހީކުރެވިފަ އޮންނާނީ. އެއްވެސް ވަރަކަށް އިދިކޮޅު ޓީމަށް މިރޭ ކުރީގަ ލަފާ ކުރެވުނު ގޮތަށް ނުވަތަ ގަބޫލު ކުރެވުނު ގޮތަށް ކުޅެވުނުބާ؟ ނޫން، އަޅުގަނޑުމެން މާ ބޮޑަކަށް އަނެއް އިދިކޮޅު ޓީމަކަށް ބެހޭ ގޮތުން މާ ބޮޑު ކަންތަކެއް ނުކުރޭ. އެކަމަ ކޮންމެސް ވަރަކަށް އެ ޓީމުގެ އަނެއް އެޓޭކިން އެއްޗިއްސަށް އަޅުގަނޑު ވިސްނާ އަޅުގަނޑު ޑިފެންސް އެއްޗިހި ތައްޔާރު ކުރުން. އަޅުގަނޑު ބޮޑަށް ފައިނަލް މެޗަށް ތައްޔާރުވެ މެންޓަލް ޕްރިޕަރޭޝަން ބޮޑަށް ތައްޔާރު. އެހެން އަޅުގަނޑު ކުޅުންތެރިން ފިޒިކަލީ ފުދޭވަރަކަށް ފިޓް ކަމަށް ވާތީ މެންޓަލް ޕްރިޕަރޭޝަން ބޮޑަށް އަޅުގަނޑު ހެދީ. ދެން އަޅުގަނޑާ އެކު މި އިންނެވި އަނެއް ބޭފުޅަކީ، އަނެއް ކުޅުންތެރިޔަކީ އަޙްމަދު އަލީ. ވޮލީ ކޯޓު މަޝްހޫރު ނަމަށްނަމަ ކޮނިކާ ޓީމުގެ ކެޕްޓަނެއްގެ ގޮތުގަ ފްރޮންޓް ލައިނަށް ނުކުމެ ވަރަށް އިތުބާރާއެކު މިރޭ ކުޅެ ޓީމް މޮޅުކޮށްދީފަވަނީ. ކުރީ މެޗް ބަލިވެފަވަނީ ހަމަ މި ޓީމާއެކު 3-0. މިރޭ އެހެންނަމަވެސް ވަރަށް ތަފާތު، ޚާއްޞަކޮށް ކޮނިކާ ވަރަށް ތަފާތު. ކޮން ޕާޓީތެއް ހެދީ؟ އެއީ އަޅުގަނޑު ވިސްނަނީ އަބަދުވެސް އަޅުގަނޑުގެ ކޯޗް ބުނާގޮތް ހަދާން އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަބަދުވެސް. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް އުފާވޭ ކޯޗުގެ ބަސް އެހޭތީ. ކުރީ މެޗުގަ ނުފެނުނު އެއްތަނެއް ފާހަގަކުރެވުނު މިފަހަރު މިމީހުންނާ ދެކޮޅަށް ކުޅުނުއިރު. ކުރީ ފަހަރު އަޅުގަނޑުމެން ކޮންފިޑެންސްގެ ބައިވެސް ތަފާތު ކުޅުންތެރިންގެ ފަރާތުން ވަރަށް ކުޑަކޮށް ފެނިގެންދޭ. އެހެންނަމަވެސް މިރޭގެ މެޗް ފެށިގެން ހަމަ ނިމުމާ ހަމަޔަށް އެބައި ވަރަށް ބޮޑަށް ފާހަގަކުރެވެންދޭ. ޚާއްޞަކޮށް ޓީމުގެ ކެޕްޓަން އަދި ސީނިއާ އެހެން ކުޅުންތެރިންގެ ފަރާތުން. އަޅުގަނޑު ބުނާނީ ވަރަށް ހިތްވަރާއެކު އަޅުގަނޑުމެން ކުރީދުވަހުގެ ޕްރެކްޓިސް ނެގީމޭ މިހެން މިވީ. މަތީ ފަރާތުން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވާނެ އެހެންވީމަ. ސެމީ ފައިނަލްގައި ފުރަތަމަ މެޗު އެގޮތަށް ގެއްލިގެން ދިޔައީ. ދެން އަނެއްކާ ފައިނަލްގެ މި ދެމީހުން ބައްދަލުކުރަން ޖެހުނީމަ ކުރީ މެޗުގެ ނަތީޖާ އެގޮތަށް ގޮއްސަ އޮތީ. އެގޮތަށް ހިތަށް އަރާފަ އެއްވެސް ކަހަލަ ނުތަނަވަސްކަމެއް ފައިނަލް މެޗުވެސް ބަލިވެދާނެ އެކަހަލަ އެއްވެސް އެއްޗެއް ހިތަށް އެރި؟ އެކަހަލަ އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެން ހިތަކަށް ނާރާ. އަޅުގަނޑުމެން އެނގޭ އަޅުގަނޑުމެން ރަނގަޅަށް ކުޅެފިއްޔާ ކާމިޔާބު ދެއްވާނެކަން. މަސައްކަތް ކޮށްފިއްޔާ. ދެން ބޮޑަށް އިސްކަންދިނީ ކުރީ ފަހަރު ހެދުނު މިސްޓޭކްތައް މިރޭ ނަހަދާ. އެއީ އަޅުގަނޑު މިސްޓޭކްތައް ރަނގަޅު ކުރަން، އަނެއް ކޯޓް ޑިފެންސް އެއްޗެއް ކުޑަކޮށް ހަދާ ކަވަރާ އެއްޗެއް އެ ގޮތަށް. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ގެނެސްދެވުނީ މޮޅުވި ޓީމުގެ ކޯޗް ނަދީމް އަދި ކެޕްޓަން ކޮނިކާގެ އިންޓަވިއު. އެފަރާތްތަކުގެ ޚިޔާލު. ކޮންމެއަކަސް ފައިނަލް މެޗުން ބަލިވި ޓީމް ގަލޮޅު ސްޕޯޓްސްގެ ކޯޗް މިވަގުތު އަޅުގަނޑާއެކު މި އިންނެވީ މުހައްމަދު މުނީޒް. ސެމީ ފައިނަލްގެ މެޗް 3-0 ކާމިޔާބު ކޮށް ފައިނަލް މިފަހަރު 3-0 އަނެއްކޮޅަށް މިދިޔައީ. ކޮބައިތޯ މި މިހާ ތަފާތު ބޮޑު ނަތީޖާއެއް މިގޮތަށް ފެނިގެންދިޔުމުގެ ސަބަބަކީ؟ އަޅުގަނޑުމެންނަށް އިނގޭތޯ މުޅި މުބާރާތް ވެސް މި އެހާ ޕްރެޝަރެއްގަ ނޫން ދިޔައީ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އަތުން ފުރަތަމަ މެޗުގަ، އޯޕަނިން މެޗުގަ ފުރަތަމަ ދެ ސެޓް ގެއްލުނު ފަހުން ހަގީގަތުގަ އަޅުގަނޑުމެން އަތުން އެއްވެސް ސެޓެއް ނުގެއްލޭ. އެހެންވީމަ ވާގޮތަކީ ކުޅުންތެރިންނަށް މާބޮޑު އިތުބާރެއް ލިބެނީ. ލިބުނީމަ ވާގޮތަކީ ފައިނަލް މެޗަކީ ވަރަށް ތަފާތު އެއްޗެއް. ދެން ފައިނަލް މެޗެއްގަ ވަރަށް ތަފާތުކޮށް ޕަރފޯމް ކުރަން ޖެހޭ. ކުޅުން ކުރިއަށް ގެންދަން ޖެހޭ. އެގޮތަށް އަޅުގަނޑުމެން ރާވައިގެން އައި ގޭމް އަޅުގަނޑުމެންނަށް މިރޭ ނުކުޅެވުނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޓީމް ބަލި. އިދިކޮޅު ޓީމް އެމީހުންގެ އެއްގިއަރު މައްޗަށް ޖައްސާލުމުން މުޑިސްމެން ޓީމަށް އެމީހުންގެ އަސްލު ގޭމް ނުކުޅެވުނީތޯ ނުވަތަ ފައިނަލް މެޗް ވީމަ އެ ޕްރެޝަރ އެބްޒޯބް ނުކޮށްލެވުނީ؟ ރަނގަޅު، އަޅުގަނޑު އެހެން އިންޓަވިއުގަ އިންނާނެ ބުނެފަ ހަގީގަތުގަ އެރޭ ސެމިފައިނަލް މެޗުގަ އަޅުގަނޑުމެންނަށް އެހާ މޮޅަށް ބޮޑު ކާމިޔާބެއް ލިބުނީ ހަގީގަތުގަ އެ ޓީމުގެ ފުލް ފެންވަރަށް އެ ޓީމަށް ނުކުޅެވިގެން. އެހެންވެ އެ ޓީމް ފުލް ފެންވަރަށް ކުޅެންޏާ އަޅުގަނޑުމެން ޖެހޭ އެއްގިއަރު މައްޗަށް ޖައްސައިގެން ތިބުނުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެތަންކޮޅު މިރޭ ނުޖެއްސުނީމަ އަޅުގަނޑުމެން ބަލި. ކޮންމެއަކަސް މުޑިސްގެ ޚިޔާލު، ޓީމުގެ ކޯޗުގެ ޚިޔާލު އަޅުގަނޑުމެން އެންމެން އިވިގެން އެދިޔައީ. އެ ފަހުގަ ޓީމުގެ ކެޕްޓަން އަނެއްކާވެސް ހަމަ ދަންނަވަން ޖެހެނީ، ކުރީ މެޗް އެހާ ފަސޭހައިން ގެނެވިފަ، މިރޭގެ މެޗް ބެލުންތެރިން ވެސް އުއްމީދު ކުރާނެ ވަރަށް ޓަފް ގޭމެއް ކުޅެ ޗެމްޕިއަން ހޯދަފާނެ. އެއީ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗް އެހާ ފަސޭހައިން ގެންގޮއްސަ ވާތީ. އަނެއްކާ މި މުބާރާތުގެ އެއްވެސް މެޗެއްގެ ސެޓެއް ވެސް ގެއްލިގެން ނުގޮސް، އެހެންނަމަވެސް ހަމަ ސީދާ ތިނެސްވެ މިދިޔައީ. ކުޅުންތެރި ގޮތުން ކޮބައިތޯ އެ މެޗާ މި މެޗާ އަދި މުބާރާތުގެ އެހެނިހެން މެޗްތަކާ މި މެޗާ ދޭތެރޭ ތަފާތަކީ؟ ދެން އަޅުގަނޑުމެން އައީ ވަރަށް ފުރަތަމަ މެޗުން ފެށިގެން މި މައްޗަށް އަރަމުން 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 އައިސް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އަޅުގަނޑުމެން ކުދިންކޮޅު އޯވަ ކޮންފިޑެންސް ވީހެން. އެހެންކަންނޭ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ. ދެން ފުރަތަމަ ސެޓް ދިޔުމަށް ފަހުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު ޓީމުގެ ތަޖުރިބާ ކުޅުންތެރިންނާ އަދި އެންމެންވެސް ފެކްޓަރތައް ދޭތެރޭ ވިސްނިއިރު، ދެވަނަ ސެޓް އެއަށްވުރެ ތަންކޮޅެއް ރަނގަޅުވާނެ. އެހެންނަމަވެސް ސެޓަކަށް ފަހު ސެޓެއް ތަންކޮޅެއް ދަށްވަމުން ދިޔަތަން ފެނުނު. ކިހިނެއްތޯ މިހެން މި ދިމާވީ؟ ޕްރެޝަރ އެބްޒޯބް ނުކޮށްލެވުނީތޯ ނުވަތަ ފިޒިކަލީ އެހާ ރަނގަޅު ނޫނީތޯ އަނެއް ޓީމާ އަޅާ ބަލާއިރު؟ ނޫނޭ، ހަމަ ފިޒިކަލީ ހުރިހާ އެއްޗިސް ފިޓު އިނގޭތޯ. ފިޒިކަލް ފިޓްވެސް ދެން މިރޭ ހުރި ގޮތް ކަންނޭނގެ ދޯ. ކޮންމެއަކަސް އަޅުގަނޑުގެ އިންޓަވިއުގެ އެންމެ ފަހު ބައިވެރިޔާ. އެހެންކަމުން ދެން މި ހިސާބުން ސަޕޯޓަރުންނަށް މިރޭގެ މެޗުގެ ނަތީޖާ މިގޮތަށް ދިޔަ ކަމުގަ ވިޔަސް ސަޕޯޓަރުންނަށް ބުނެދޭނީ ކޯޗެއްތޯ އަހާލަން. ސަޕޯޓަރުންނަށް ބަލާއިރު އަޅުގަނޑު ބުނާނީ ހަމަ ސަޕޯޓް ރަނގަޅޭ. ދެން ހަމަ ސަޕޯޓް ކުރިވަރުން ކަންނޭނގެ ޓީމް މޮޅުވީ ވެސް. އަޅުގަނޑުމެންގެ ނެތް އެއްވެސް ސަޕޯޓަރެއް ވެސް. ސަޕޯޓަރުން ނުލާ ހަމަ ކުޅެގެން އެމީހުން މޮޅުވީ. ޝުކުރިއްޔާ. ކޮންމެއަކަސް 15 ވަނަ އެސޯސިއޭޝަން ކަޕް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ގަލޮޅު ސްޕޯޓްސް އަދި ކްލަބް ކޭމްޕޯ ބައްދަލުކޮށް ސީދާ 3-0ކުން ކޭމްޕޯ މޮޅުވެ ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ. މެޗް ފެށިގެން ނިމެންދެން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ޑޮމިނޭޓްކޮށް، އަޅުގަނޑުމެންނަށް މި ހިސާބުގެ އެކި ކަންކޮޅުތަކުން އިވެމުންދަނީ ހަމަ ކޭމްޕޯ ސަޕޯޓަރުންގެ އަޑު. ކޮންމެއަކަސް މެޗަށް ފަހު ދެން އޮތީ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު. އިނާމު ދިނުމުގެ ރަސްމިއްޔާތުގެ ކުރިން ވެސް އަޅުގަނޑުމެން ކޮންމެވެސް ވަރަކަށް ތަފާތު މައުލޫމާތު ގެނެސްދޭން ބަލަން. މިހާރު އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު މި ފެށުނީ. އަދި މިރޭގެ މެޗުގެ އޮފިޝަލުން ނާއިބު ފަނޑިޔާރު ސްޓޭޖް ކުރިމައްޗަށް ހާޒިރުވެދެއްވުމަށް ދަންނަވަން. އާދެ، 15 ވަނަ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕްގެ ޗެމްޕިއަންކަން ކެމްޕޯ މި ހޯދީ ސެމީ ފައިނަލްގަ ގަލޮޅު ސްޕޯޓްސްއާ ބައްދަލުކޮށް ސީދާ ތިން ސެޓުން ބަލިވެފަ ވަނިކޮށް، ފައިނަލް މެޗުގަ ރަނގަޅު ބަދަލު ހިފުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، މި މުބާރާތުގެ ފެންވަރާ ދޭތެރޭ އަޅުގަނޑު ދަންނަވާއިރު، ހުރިހާ ޓީމްތަކެއް ވެސް މުބާރާތުގަ ބައިވެރިވި ހަތް ޓީމް، ހުރިހާ ޓީމްތަކެއް ވެސް ދާދި އެއްފެންވަރެއްގަ ވާދަކުރަމުން އައިސް، މި މުބާރާތް ނިމެމުން މި ދަނީ. މި މުބާރާތުގެ ފައިނަލާ ހަމަޔަށް އައިއިރު، ގިނަ ޓީމްތަކަކުން ވަނީ ވަރަށް ރަނގަޅު ހުނަރުވެރި ކުޅުންތަކެއް ދައްކާ، ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ވެސް އަޅުގަނޑުމެންނަށް މި މުބާރާތުން ވަނީ ފެނިގެން ގޮއްސަ. ތަފާތު ޓީމްތަކުން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ކެމްޕޯ ކްލަބް. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް ތައްޓާ ހަނދާނީ ލިޔުން އަދި މުބާރާތުގަ އޮފިޝަލްކަން ކޮށްދެއްވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ބައްސަވާ ދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފުވެރި މެހުމާން ކްރިކެޓް ކޮންޓްރޯލް ބޯޑްގެ ވައިސް ޗެއާމަން އަލްފާޟިލް އަޙްމަދު ޙުސެން ދީދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މި މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފަ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސުން ދެއްވާ ހަނދާނީ ލިޔުން. މި މުބާރާތުގަ އޮފިޝަލްކަން ކޮށްދެއްވާފަ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސުން ދެއްވާ ހަނދާނީ ލިޔުން. މި މުބާރާތް އިންތިޒާމް ކުރުމުގަ އެހީވެދެއްވާ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސުން ދެއްވާ ހަނދާނީ ލިޔުން. ވޮލީބޯލް އެސޯސިއޭޝަން މޯލްޑިވްސް މާލެ ދިވެހިރާއްޖެ 15 ވަނަ ވޮލީބޯލް އެސޯސިއޭޝަން ކަޕް ފިރިހެން ޑިވިޝަންގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، ކްލަބް ކެމްޕޯގެ ޖާސީ ނަމްބަރު 12، އަޙްމަދު ޢަލީ. އެންމެ މޮޅު ސާވާ ވޮލީބޯލް އެސޯސިއޭޝަން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 10، އަޙްމަދު ޢަބްދުލް ކަރީމް. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރު 6، އިބްރާހިމް ޖަމާލް. އެންމެ މޮޅު ސްޕައިކަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ކެމްޕޯގެ ޖާސީ ނަމްބަރު 12، އަޙްމަދު ޢަލީ. އެންމެ މޮޅު ޑިގާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގަލޮޅު ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 7، ނިޒާރު އިބްރާހިމް. އެންމެ މޮޅު ބްލޮކާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގަލޮޅު ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 10، އިސްމާއިލް ރިފާއު. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގަލޮޅު ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 9، އަޙްމަދު އަދީލް. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޑީންސް އޯކިޑް އެޖެންސީގެ ޖާސީ ނަމްބަރު 11، ޝާމިލް އާދަމް. ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ޖާސީ ނަމްބަރު 11، ޙަސަން އާމިރު. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ކެމްޕޯގެ ކޯޗް މުޙައްމަދު ނަދީމް. މުޅި މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ގަލޮޅު ސްޕޯޓްސް ކްލަބް. ތިންވަނަ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ލޯ މެޑައްޔާ ފައިސާގެ އިނާމް، ޑީންސް އޯކިޑް އެޖެންސީ. ރަނަރަޕް ވީމަ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑެއްޔާ ފައިސާގެ އިނާމު، ގަލޮޅު ސްޕޯޓްސް ކްލަބް. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުން އަދި ރަން މެޑެއްޔާ ފައިސާގެ އިނާމު، ކްލަބް ކެމްޕޯ. ޝުކުރިއްޔާ އަޙްމަދު ހުސެން ދީދީ. މިހާ ހިސާބުން މިރޭގެ ރަސްމިއްޔާތު.